بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 33 ވަނަ އެޕިސޯޑް ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމުގަވެސް އަޅުގަނޑުމެންނަށް މި ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. ވަގުތު ތަންދިން މިންވަރަކުން ސުވާލުތަކަށް ޖަވާބު އެރުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. މިރޭގެ ޕްރޮގްރާމުގަވެސް އަޅުގަނޑުމެންނާއެކު މި ބައްދަލު ކުރައްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، އަޅުގަނޑުމެން ފުރަތަމަ މިރޭ މި ލިބިފަ މި އޮތް ސުވާލަކީ، ފަރުވާ ކުޑަކަމުން ކޮންމެ ރޯދަ މަހަކު ގެއްލޭ ރޯދަތައް ނުހިފާ، އަނެއް އަހަރާ ޖެހެންދެން މި ހުންނަ މީހެއްގެ ވާހަކަ. އިނގޭތޯ، މި ނުހިފިދިޔަ ރޯދަތައް ކިތަންމެ ދުވަހެއްވިޔަސް އަލުން ހިފަންތޯ ޖެހޭނީ؟ ރޯދަ ހިފާފަ އޭގެ އިތުރުން މުއްދު ބަހަން ޖެހޭނެތޯ؟ އަދި އެކަމަށް ތައުބާވާން ޖެހޭނެތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ޢާއިޝަތުގެފާނު ވިދާޅުވެފަވޭ، ތިމަންނަމެންނަށް އެ ގެއްލޭ ރޯދަ، އެ ޙައިޟުގެ ސަބަބުން ގެއްލޭ ރޯދަ، ތިމަންނަމެންނަށް ހިފޭވަރު ވަނީ އަނެއް ރޯދަ މަހާ ހަމަޔަށޭ. އެކަމަނާގެ މި ރިވާޔަތުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެ އަނެއް ރޯދަ މަހާ ހަމަޔަށްކަން އެންމެ ބޮޑަށް ލަސް ކުރެވޭނީ. އެ ކީރިތި ޤުރުއާނުގަ އައިސްފަ އެބަވޭ، وإن كنتم مرضى أو على سفر فعدة من أيام أخر. ތިޔަބައިމީހުން ބަލި ވެއުޅޭ ކަމުގަ ވާނަމަ، ބަލި ބައެއް ކަމުގަ ވާނަމަ، ނުވަތަ ދަތުރުމަތީގަ ވާނަމަ، ތިޔަބައިމީހުންނަށް އެ ގެއްލޭ ރޯދަ، ތިޔަބައިމީހުން އެ ކަމުގެ ސަބަބުން އެ ދޫކޮށްލާ ރޯދަ، فعدة من أيام أخر، އެހެން ދުވަސްތަކެއްގަ ހިފާ ފުރިހަމަ ކުރާށޭ. މި އާޔަތުގެ މި ތަންކޮޅުން ޙަނަފީ މަޒްހަބުގެ ޢިލްމުވެރިން އެ މީހުން ވިދާޅުވާ ގޮތުގަ ކޮންމެ އިރެއްގަ ވެސް ހިފޭނެ ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ މިއޮތީ އާޔަތުގަ. އެހެންނަމަވެސް ޢާއިޝަތުގެފާނުގެ ރިވާޔަތުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެންމެ ލަސް ކުރެވޭނީ އަންނަ ރޯދަ މަހާ ހަމަޔަށްކަން. އަންނަ ރޯދަ މަހާ ހަމަޔަށްކަން ލަސް ކުރެވޭނީ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، ޢުޛުރެއް ނެތި އަނެއް ރޯދަމަސް ފެށޭއިރުގަވެސް ނުހިފާ އޮވެއްޖެ ކަމުގަ ވާނަމަ، ދެން އެ ރޯދަމަސް ނިމުނީމަ އެ ގެއްލިފައިވާ ރޯދަތައް ހިފާށޭ، އަދި ކޮންމެ ރޯދަޔަކަށް ފަޤީރަކަށް ކާން ވެސް ދޭށޭ. މުއްދު ބަހާށޭ ކޮންމެ ރޯދަޔަކަށް. އެއީ ޖޫރިމާނާގެ ގޮތުން ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ސަބަބަކީ އޭނާ ޢުޛުރެއް ނެތި އެ ލަސްކުރީ އަނެއް ރޯދަމަހާ ހަމަޔަށް. އެހެންވީމާ އޭނާ އިތުރު ޖޫރިމާނާގެ ގޮތުގަ އޭނާ މުއްދު ބަހާށޭ. ދެން އޭގެ ބައެއް، އެކަމާ ގުޅޭ ބައެއް ދަލީލުތަކުން އެ ބޭކަލުން ދަލީލު ނަންގަވާފަ މިވަނީ. އެގޮތުން އެ ފަރުވާ ކުޑަކުރުމުގެ މައްޗަށް އިންނަ ޖޫރިމާނާއެކޭ އެއީ. އެހެންމަ އެކަން އެގޮތަށް ކުރާށޭ. އެ ދަލީލެއް ޞަރީޙަކޮށް އައިސްފައެއް ނެތް އެގޮތަށް މުއްދު ބަހާކަށް. މުއްދު ބަހާކަށް ދަލީލެއް އައިސްފައެއް ނެތް. އެހެންކަމުން އޭނާ މުއްދު ނުބެހިޔަކަސް މައްސަލައެއް ނުޖެހޭނެ. މުއްދު ނުބެހިޔަކަސް މައްސަލައެއް ނުޖެހޭނެ ކަމަކު އެ ރޯދަތައް ޤަޟާ ކުރަން ޖެހޭނެ. ޢުޛުރެއް ނެތި އަނެއް ރޯދަ މަހަށްވުރެ ލަސްކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ތައުބާވާން ވެސް ޖެހޭނެ އަސްލު. ތައުބާވާން ވެސް ޖެހޭނެ. އެއީ ގިނަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އޭނާ ރޯދަތައް ހިފާ ހަމަކުރަން ޖެހޭނެ އަނެއް ރޯދަ މަހާ ހަމަޔަށް. އެއަށްވުރެ ލަސްކޮށްގެން ނުވާނެ. ޝަރުޢީ ޢުޛުރެއް ނެތް. ދެން ޝަރުޢީ ޢުޛުރެއް އޮވެއްޖިއްޔާ އެ ރޯދަ މަހަށްވުރެ ފަހުން ވެސް ހިފިދާނެ. އެއީ މައްސަލައެއް ނޫން. ޝަރުޢީ ޢުޛުރެއް ނެތި ލަސްކޮށްގެން ނުވާނެ. އެހެންމާ އެގޮތަށް އެކަން އޮތީ. އޭނާ ދެން ތައުބާ ވެސް ވާން ޖެހޭނެ. އޭނާ ފަރުވާ ކުޑަކަމުން އޭނާ ލަސްކޮށްފި ކަމުގަ ވެއްޖެއްޔާ އޭނާ އެހެރީ ފާފަވެރިވެފަ، އޭނާ ތައުބާ ވެފަ އެ ރޯދަތައް ހިފަން ޖެހޭނެ. އާދެ. އާދެ، ޝޭޚް. ޤަޟާ ކުރަން ޖެހޭނެ. ދެން މި ސުވާލަކީ، ރަމަޟާން މަހު އިމާމުވެ ތަރާވީސް ނަމާދު ކޮށްދޭ އިމާމަކު މި އެބަ ޖެހޭ ވިތުރި ކުރަން އިނގޭތޯ، މައުމޫމުންނާގެން މި އިމާމުވެ ނަމާދު ކުރާއިރުގަ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، އެ އިމާމް މީހާ ކިހިނެއްތޯ އޭނަގެ އެންމެ ފަހުގެ ނަމާދަކަށް މި ވިތުރި ހަދާނީ؟ އާދެ، ތަރާވީޙު ނަމާދަކީ ހަމަ ދަމު ނަމާދު އެއީ. ދަމު ނަމާދު އެއީ، ތަރާވީޙު ނަމާދު ކުރީމަ ކޮންމެހެން ދަމު ނަމާދު ދެން ކުރާކަށް ނުވެސް ޖެހޭނެ. އޭނަ ދަމު ނަމާދުގެ ހަމަ ފުރިހަމަ ސަވާބު އޮތީ ލިބިފަ. ތަރާވީޙު ނަމާދު ކުރީމާ، އޭނާޔަށް ދަމު ނަމާދުގެ ފުރިހަމަ ސަވާބު އޮތީ އޭނާ ލިބިފަ. އޭނާ ހަމަ ވިތުރި ކޮށްލީމަ އެ ނިމުނީ. ދެން އިތުރު ނަމާދެއް އޭނާ ފަތިސް ނަމާދެއް ޖެހެންދެން ކޮންމެހެން ކުރާކަށް ނުޖެހޭނެ. ދެން މިސާލަކަށް އޭނާ ހިތްހަމަ ނުޖެހެނީ، އޭނާ ހަމަ ހިތް އެދެނީ ފަހުން ތެދުވެވެސް ނަމާދު ކޮށްލަން. ފަހުން ތެދުވެވެސް ނަމާދު ކޮށްލަން. އޭގަ އެބައޮތް ބައެއް ގޮތްތައް ވާރިދުވެގެން އައިސްފަ. އެއްގޮތަކީ މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ ބުނު ޢުމަރު ކަންތައް ކުރެއްވި ގޮތް. އެކަލޭގެފާނު އެގޮތަށް ޙަދީޘް އައިސްފަ އޮތީމާ، އެންމެ ފަހުގެ ނަމާދެއް ކަމުގަ ތިޔަބައިމީހުން ވިތުރި ހަދާށޭ. އެގޮތަށް ޙަދީޘް އައިސްފަ އޮތީމާ، އެކަލޭގެފާނު މި ކުރައްވާ ކަމަކީ އެ ކުރިން ކޮށްފަވާ ވިތުރި ބާޠިލު ކޮށްލައްވަނީ. އެ ބާޠިލު ކުރަން ހަދާ ގޮތަކީ އެއް ރަކުޢަތް އޭނާ އަލުން ކުރާނީ. އެއް ރަކުޢަތް ކުރާނީ، އޭނާ ހިތުން އެއްގަންނާނީ ކުރިން ކުރި ވިތުރި ބާޠިލު ކޮށްލަމޭ. އެއް ރަކުޢަތް ކޮށްފަ އޭރުން ހިރި އަދަދަކަށް ބަދަލުވީތާއޭ. އެއް ރަކުޢަތް ކޮށްފަ ސަލާން ދީފަ ދެން އަނެއްކާވެސް ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން އޭނާ ﷲ މިންވަރު ކުރެއްވި ވަރަކަށް ކޮށްފަ ދެން އޭނާ އަނެއްކާ ވިތުރި ކުރީމަ އޮތީ ނިމިފަ އެކަންތައް. ދެން ވިތުރި އެންމެ ފަހު ނަމާދެއް ކަމުގަ ތިޔަބައިމީހުން ހަދާށޭ، އެގޮތަށް ޙަދީޘް އައިސްފަ އޮތީ. އެގޮތަށް ޙަދީޘް އައިސްފަ އޮތީ އަސްލު ޙަޤީޤަތުގަ އެއީ ދަމު ނަމާދަށް ބާރު އަޅުއްވާފަ އޮތް ޙަދީޘެއް އެއީ. އެ ގޮތަށް ބޮޑަށް ބުރަވެވެނީ. ދަމު ނަމާދަށް ބާރު އަޅުއްވާފަ އޮތް ޙަދީޘެއް އެއީ، ދަންވަރު ތެދުވެ ތިޔަބައިމީހުން ނަމާދު ކުރާށޭ. އެއީ ފަރުޟު ފަސް ނަމާދު ފިޔަވާ، ދެން އޮތް އެންމެ މާތް ނަމާދަކީ އެއީ ރޭގަނޑުގެ ފަހު ބައިގެ ކުރެވޭ ނަމާދު. އެ ނަމާދަށް ބާރު އަޅުއްވާފަ އޮތީ ޙަޤީޤަތުގަ. އޭގެ މާނަޔަކީ ވިތުރި ކުރިން ކޮށްފަ ހުންނަ މީހާ އޭނައަށް ދަމު ނަމާދު ނުކުރެވޭނެ ވާހަކައެއް ނޫން. ދަމު ނަމާދު ނުކުރެވޭނެ ވާހަކައެއް ނޫން އެއީކީއެއް. އަދި ކުރިން ވިތުރި ނުކުރެވޭނެ ވާހަކައެއްވެސް ނޫން އެއީކީއެއް. އެއީ ބައެއް އަޞްޙާބު ބޭކަލުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބަހުރި ވަޞިއްޔަތް ކުރައްވާފަ ނިދުމުގެ ކުރިން ވިތުރި ކުރެއްވުމަށް. ނިދުމުގެ ކުރިން ވިތުރި ކުރެއްވުމަށް ބައެއް އަޞްޙާބު ބޭކަލުންނަށް ވަޞިއްޔަތް ކުރައްވާފަ އެބަހުރި. އެހެންކަމުން އެންމެ ފަހު ނަމާދެއް ކަމުގަ ކޮންމެ ގޮތެއްވެސް އެބޭކަލުން ވެސް ހަމަ ދަމު ނަމާދު ކުރައްވަން އެދިވަޑައިގަންނަވާނެ. ކުރިން ވިތުރި ކުރައްވައިގެން ތިއްބެވިޔަސް. އެހެންމާ އޭގެ މާނައެއް ނޫން އެއީކީއެއް ތިޔަބައިމީހުން ވިތުރި އެންމެ ފަހު ނަމާދެއް ކަމުގަ ހަދާށޭ. އޭގެ މާނަޔަކީ ހަމަ ވިތުރި ކުރުމަށްފަހުގަ ދެން އިތުރު ނަމާދެއް ނުކުރެވޭނެ ވާހަކައެއް ނޫން އެއީކީއެއް. ދަމު ނަމާދަށް ބާރު އަޅުއްވާފަ އޮތީ. އެކަހަލަ ވަރަށް ގިނަ ޙަދީޘްތައް އެބަހުރި އޭގެ ލަފްޒީ މާނަ އެއީ މުރާދު ނޫން. ލަފްޒީ މާނަ މުރާދު ނޫން ވަރަށް ގިނަ ޙަދީޘްތައް އެބަހުރި އައިސްފަ. އެހެންމާ އެއީ ލަފްޒީ މާނައެއް ނޫން މުރާދަކީ. އޭގަ އެވަނީ އެހެން ކަމަކަށް ބާރު އަޅުއްވާފަ. އެހެން ކަމަކަށް ބާރު އަޅުއްވާފަ ވަނީ. ޙަޤީޤަތުގަ އޭގެ މާނަޔަކީ އެއީ ތިޔަބައިމީހުން ދަމު ނަމާދަށް ރައްކާތެރިވާށޭ. ދަމު ނަމާދަށް ރައްކާތެރިވާށޭ. އެހެންމާ ވިތުރި ކުރިން ކޮށްގެން ހުންނަ މީހާ ވިތުރި ބާޠިލު ނުކޮށްލިޔަސް އޭނާޔަށް ދަމު ނަމާދު ކުރެވޭނެ. ދަމު ނަމާދު ކުރެވޭނެ. ދެން މިސާލަކަށް އޭނާ ހިތްހަމަ ނުޖެހޭ ކަމުގަ ވެއްޖެއްޔާ އެގޮތަށް ވިތުރި ބާޠިލު ވެސް ކޮށްލެވިދާނެ. އެގޮތަށް ވިތުރި ބާޠިލު ކޮށްލާފަ، ޢަބްދުﷲ ބިން ޢުމަރު ކަންތައް ކުރެއްވި ގޮތަށް، އެގޮތަށް ވިތުރި ބާޠިލު ކޮށްލާފަ، ދެން ހަމަ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކޮށްފަ އަނެއްކާ ވިތުރި އޭނާ ކޮށްލެވޭނެ. ދެން ތަރާވީޙު ނަމާދު ކުރާ މީހާ އޭނާ ކޮންމެހެން ލާޒިމެއް ނޫން އަނެއްކާ އޭނާ ދަމު ނަމާދު ކުރާކަށް. އޭނާގެ ދަމު ނަމާދު ކުރެވިފަ އޭނާގެ އޮތީ. ތަރާވީޙު ނަމާދަކީ ހަމަ ދަމު ނަމާދު. ދަމު ނަމާދު އެއީ ހަމަ ދަމު ނަމާދު އޮތީ ކުރެވިފަ، ވިތުރި ވެސް އޭނާގެ ކުރެވުނީ، އޭނާ ފުރިހަމަ ދަމު ނަމާދުގެ ސަވާބު އިންޝާﷲ ލިބިގެން ދާނެ. އެހެންމާ އޭނާ ކޮންމެހެން ނުކުރިޔަސް މައްސަލައެއް ނެތް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަސްތަޣްފިރުﷲ ކިޔާ ކޮންމެ ފަހަރަކު އޭގެ މާނަ ހިތްމައްޗަށް ގެނެސްގަންނަން ޖެހޭނެތޯއޭ؟ އާދެ، ދީނުގަ މި ޒިކުރުތަކަކީ އެއީ ދެން އޭގެ މާނަ އޭނަޔަށް ތަކުލީފަކަށް ނުވަންޏާ، ތަކުލީފަކަށް ނުވަންޏާ، އޭގެ މާނަޔަށް ވިސްނާގެން ހުރެގެން ކިޔާފި ކަމުގަ ވެއްޖެ އަޖުރު ބޮޑުވާނެ. އޭރުން އެނގޭނެތާ މި ބުނެވެނީ ކީކޭކަން އަބަދުވެސް. ދެން ޢަރަބި ނުދަންނަ މީހުންނަކަށް އަބަދަކު ހިތަކު ކޮންމެ ގޮތެއް ވިޔަސް ނޯންނާނެ. އަބަދަކު ހިތަކު ނުބޭއްވޭނެ އޭގެ މާނަ، ޢަރަބި ނުދަންނަ މީހުންނަކަށް. އެމަ އެމީހުންނަށް އެއްފަހަރު އޭގެ މާނަ އެނގިފަ އޮތުން އެއީ ނިމުނީ ހިސާބު. އެއްފަހަރު އޭނާއަށް އޭގެ މާނަ އެނގިފަ އޮތުން، އަސްތަޣްފިރުﷲ، އެގޮތަށް އެއްފަހަރު އޭނާއަށް އޭގެ މާނަ އެނގިފަ އޮތީމަ އޮތީ ނިމިފަ. ދެން ހަމަ ހުރިހާ ފަހަރަކު އޭނާ އޭގެ މާނަ ހިތަށް ގެންނާކަށް ލާޒިމެއް ނޫން. އެއީ ތަކުލީފަކަށް ވާނެ އޭރަށް. އޭރުން ބައެއްފަހަރު އެ ކިޔަން އުޅޭ އެއްޗެއް އޮޅި ކަންތައްތައް ވެގެން ގާދާނެ. އެހެންމަ އޭނަ ލާޒިމެއް ނޫން ހުރިހާ ފަހަރަކު އެ ކިޔުމެއް، ހިތަށް އެރުވުމެއް މާނައެއް. އެއްފަހަރު އޭނާއަށް އޭގެ މާނަ އެނގިފަ އޮތުން، އޮތީމަ އެކަމުން ފުދޭނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަބަދު ބަލިވެ އުޅެން ޖެހޭތީ އެކަމުގެ ޝަކުވާ ﷲގެ ޙަޟްރަތުގަ ދެންނެވުމަކީ އެއީ ކެތްތެރިކަން ބާޠިލުވާނެ ކަމެއްތޯއޭ؟ އާދެ، ޝަކުވާ އެބައިން ﷲގެ ޙަޟްރަތުގަ ދެންނެވުން. އެއީ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ގެ ވާހަކަ ޔޫސުފް ސޫރަތުގަ އޭނި ﷲ ބަޔާން ކުރައްވާފަ، إنما أشكو بثي وحزني إليك. ތިމަންނަގެ ހިތާމަޔާ، ތިމަންނަގެ ވޭނާ، މި ހުރިހާ އެއްޗެއްގެ ޝަކުވާ މި ދަންނަވަނީ އިބަ ﷲ ގެ ޙަޟްރަތަށޭ. އެމަ ޝަކުވާ ދެންނެވިދާނެ. އެކަމަކު އެ ޤަދަރަށް ނުރުހޭ ކަން ފާޅު ނުކުރެވޭ ގޮތަށް. މާނައަކީ މިންވަރުފުޅަށް ނުރުހޭކަން އެ ފާޅު ނުކުރާ ޙާލުގަ. މިންވަރުފުޅަށް ރުހުން އެބޮތް. މިންވަރުފުޅަށް ރުހެން ޖެހޭނެ. މިންވަރުފުޅަށް ނުރުހުންތެރިކަން ފާޅު ނުކުރާ ގޮތަށް އޭނާއަށް ﷲ ގެ ޙަޟްރަތަށް ޝަކުވާ ދެންނެވިދާނެ. އެއީ މައްސަލައެއް ނޫން. އަދި ކެތްތެރިކަން ކުޑަވުމެއްވެސް ނޫން އެއީކީއެއް. ކެތްތެރިކަން ކުޑަކުރުމެއްވެސް ނޫން އެއީކީއެއް. ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ދަރިކަލުން ޔޫސުފްގެ މައްޗަށް އެކަލޭގެފާނު ހިތާމަ ކުރެއްވީ. އެކަމާ ހުރެ އެކަލޭގެފާނުގެ ލޮލުގެ ފެނުން ވެސް ދިޔައީ. ލޮލުގެ ފެނުން ވެސް ގެއްލިގެން ދިޔައީ. އެކަމާ އެކަލޭގެފާނު ކީރިތި ކުރައްވާ ލޮލުގެ ފެނުން ވެސް ދިޔައީ. 20 އަހަރު ގާތްގަނޑަކަށް އެކަލޭގެފާނު އެކަމުގެ މައްޗަށް ހިތާމަ ކުރެއްވި. އެމާ އެ ކަމުގެ ޝަކުވާ ﷲ ގެ ޙަޟްރަތަށް ދެންނެވި ވާހަކަތާ އޭނީ ކީރިތި ޤުރުއާނުގަ. ﷲ ގެ ޙަޟްރަތަށް ދަންނަވާ ވާހަކަ. މާނައަކީ އެކަން ޙައްލުކޮށްދެއްވުމަށް އެދި. އެއީ ދެން ޝަކުވާއަކީ. މާނައަކީ ރުޅިވެރިކަން ފާޅު ކުރުމެއް ނޫން. މިހާރު އަޅުގަނޑުމެން ޝަކުވާ އެބަ ކިޔާތާ ރުޅިވެރިކަން ފާޅު ކުރުމަށް ވެސް. ބަލާ ބަލާށޭ ތިމަންނަ ތިޔޮން ހެދި ގޮތް. ހާދަ ވިޔާނުދާ ކަމެކޭ ތި ކުރީ ތިމަންނާ ދޭތެރޭގަ. އެކަހަލަ އެގޮތަކަށް ނޫން ޝަކުވާއެއް. މިހާރު އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޞީބާތެއް ޖެއްސެވީމާ، އެ މުޞީބާތަށް އޭނާ ކެތްތެރިވާ ޙާލުގައި އެ މުޞީބާތް ދުރުކޮށްދެއްވުމަށް އެދިވެސް ﷲ އަށް ދުޢާ ދެންނެވޭނެ. ދަންނަވަން ޖެހޭނެ. ﷲ އުފާވެވޮޑިގަންނަވާ އެގޮތަށް ދެންނެވީމާ، އެ މުޞީބާތް ދުރުކޮށްދެއްވުމަށް ހަމަ ކާކުގެ ޙަޟްރަތަކަށް ދަންނަވާނީ؟ ކޮން ފަރާތަކަށް ދަންނަވާނީ؟ ހަމަ އެ ފަރާތަކަށް ނޫން ދެންނެވޭނީ. ހަމަ ﷲ ގެ ޙަޟްރަތަށް ދެންނެވޭނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެކަލާނގެ އުފާވެވޮޑިގަންނަވާ އެގޮތަށް މުޞީބާތް ޖެހުނީމާ، އެކަލާނގެ ޙަޟްރަތަށް އެކަން ޙައްލުކޮށްދެއްވުމަށް އެދި ދުޢާ ކުރީމާ. އެމަ އެއީ ކެތްތެރިކަން ބާޠިލުވާނެ ކަމެއް ނޫން އެއީކީއެއް. އެއީ އަސްލު ޝަކުވާއަކީ. އެއީ އަސްލު ޝަކުވާއަކީ، ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް ވެސް އެކަލޭގެފާނު އެ ޝަކުވާ ﷲ ގެ ޙަޟްރަތަށް ދެންނެވީ އެކަލޭގެފާނަށް ކޮންމެސް ގޮތަކަށް އެކަލޭގެފާނަށް އިޝާރާތްވެ ވަޑައިގަންނަވާ، އިޝާރާތުން އެކަލޭގެފާނަށް ކޮންމެސް ގޮތަކަށް އެނގިވަޑައިގަންނަވާ ޔޫސުފް ޢަލައިހިއްސަލާމް އަވަހާރަ ނުވާކަން. އެ އަޚުންތައް ހެދި މަކަރުކަން. ޔޫސުފްގެފާނު އަވަހާރަވެވަޑައި ނުގަންނަވާކަން، ޔޫސުފްގެފާނު އެކަލޭގެފާނަށް އެ ފެނިވަޑައިގެންނެވި ހުވަފެންފުޅު ޔޫސުފްގެފާނު ޔަޢުޤޫބު ޢަލައިހިއްސަލާމަށް ކިޔައިދެއްވީމާ ދެންނެވީ ދަރިފުޅާއޭ ނަމަނަމަ އަޚުންނަށް ތި ހުވަފެން ކިޔާ ނުދެއްވާތި އިނގޭ ނަމަނަމަ. އޭރުން ކަލޭގެފާނުގެ މައްޗަށް ހަސަދަވެރިވާނެތޭ އެމީހުން. އެ ހުވަފެންފުޅުގެ ޒަރީޢާއިން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ ޔޫސުފް ޢަލައިހިއްސަލާމަށް އަދި ބޮޑު މަޤާމެއް ލިބެން އޮތްކަން. އަވަހާރަ ނުވަންޏާތާ ލިބޭނީ އެ މަޤާމު. އެމަ އަވަހާރަވެވަޑައި ނުގަންނަވާކަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ. އެހެންވެ ކަލޭގެފާނު ދުޢާ ކުރެއްވީ ﷲ އަށް. ހަމަ ދުޢާ ކުރައްވާ ކުރައްވާ އިންނެވީ ޔޫސުފްގެފާނަށް އަނބުރާ ދެއްވުމަށް އެކަލޭގެފާނަށް. އެންމެ ފަހުން ދެއްވީ. މަތީ މަޤާމެއްގަ އިންނަވަނިކޮށް ދެއްވީ ޔޫސުފްގެފާނު. އެހެންމާ އެ ކަމަށް ﷲ ގެ ޙަޟްރަތަށް ދަންނަވަ ދަންނަވާ ހުންނެވީ. ހަމަ އެފަދައިން ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ދަރިކަލަކު ލިބިވަޑައިގެންނެވީ ކޮންއިރަކު؟ އުމުރުފުޅުން 90 މައްޗަށް ދިޔަ ފަހުން. 90 މައްޗަށް ދިޔަ ފަހުން. ހަމަ ދުޢާ ކުރެއްވުމުގައި ހުންނެވީ. އެ ޝަކުވާ ﷲ ގެ ޙަޟްރަތަށް ދަންނަވަ ދަންނަވާ ހުންނެވީ. ޝަކުވާ ދެންނެވީ ﷲ އޭ ތިމަންނަގެ ކަށިތައް ބަލިކަށިވެއްޖެ. إني وهن العظم مني واشتعل الرأس شيبا. އޭ ﷲ އޭ ތިމަންނަގެ ކަށިތައް މިހިރީ މިހާރު ބަލިކަށިވެފަ، އެ ބޯވެސް އެއްކޮށް ނުރަޔަށްވެ ހުދުވެއްޖެ ތިމަންނަގެ. އިބަ ﷲ ގެ ދުޢާއާ މެދުގަ ތިމަންނަ އަބާއްޖަވެރިކަމުގަ ތިމަންނަ ނުވަމޭ. ދުޢާ ދެންނެވުމުގަ ދެމި ހުންނެވީ. އެންމެ ފަހުން އެކަލޭގެފާނު އެ އުމުރުފުޅުގަ އެކަލޭގެފާނަށް އެ ދެއްވީ ޔަޙްޔާގެފާނު. ހަމަ ނަބީ ބޭކަލެއް. އެހެންމާ އެ ﷲ ގެ ޙަޟްރަތަށް ޝަކުވާ ދެންނެވުން، އެޔަށް މިކިޔަނީ ޝަކުވާ ދެންނެވުމޭ. އެ ކަމަށް މިކިޔަނީ ޝަކުވާ ދެންނެވުމޭ. ރުޅިވެރިކަން ފާޅު ކުރުމެއް ނޫން. ބައެއް މީހުން މިސާލަކަށް އެ ޖެހޭ މުޞީބާތުން ރުޅިވެރިކަން އައިސް އެބަ އެއްޗިހި ގޮވާ މީހުން ވެސް އެބަ އުޅޭ. އަޅުގަނޑަށް ފެންނާނެ ބުދުދީނުގެ އަހުލުވެރިން އެމީހުން ދެން ބައެއް މުޞީބާތެއް ޖެހުނީމާ ގޮސް ބުދު ކައިރި ގޮސް ބުދަށް އެބަ ބަވާ އެބަ. ބުދާ ދިމާޔަށް ބަވާ އެބަ. އެ އައްކުވަން އެނގޭނީ. އެ ބޮޑުކަކު ހަދައިގެން އެ މީންނަނީ އޭނާ މައްސަލަ ނެތްތާ ކޮންމެ އެއްޗެއް ގޮތްވެސް. އޭނާ ދިމާގެ ބަވަނީ ބަލާ ތިމަންނަ ތި ކުރި ކަންތައް، ކޮށްގެން ތީނދެ ކަންތައް ބަލާ ބަލާ ނިކަން. މިގޮތަށް ﷲ ގެ ޙަޟްރަތަކަށް އަޅުގަނޑަކަށް އެގޮތަކަށް އެ މޭރުމަކުން އަޅުގަނޑުމެންނަކަށް މުޚާޠަބެއް ނުކުރެވޭނެ. އެގޮތަކަށް ޝަކުވާއެއް ނުދެންނެވޭނެ. އެއީ ރުޅިވެރިކަން ފާޅުކުރުން. އެއީ ﷲގެ މިންވަރުފުޅާ މެދުގަ އަޅުގަނޑުމެން ނުރުހުންތެރިކަން ފާޅުކުރުން އޭރަށް ވާނީ. އެއަކަށް ނުވާނެ ޝަކުވާ ދެންނެވި ކަމަކަށް. ޝަކުވާ ދެންނެވުމަކީ އެއީ އަޅުގަނޑުމެންގެ ޙާލަތު ބަޔާންކޮށް، ﷲގެ ޙަޟްރަތަށް އާދޭސް ދެންނެވުން. ހަމަ އެ ޝަކުވާއަކީ އަސްލު ޙަޤީޤަތުގަ. އެ ކެތްތެރިކަން ބާޠިލެއް ނުވާނެ ކަމަކުން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ސަރުކާރުން އިސްލާމީ ޝަރީޢަތާ އެއްގޮތަށް ދޭ ގެދޮރުވެރިޔާގެ ލޯނު ނަގައިގެން ހުއްޓާ ނުދެއްކެނީސް މަރުވެއްޖިއްޔާ، މަރުވި މީހާ ވާނެތޯ ދަރަނިވެރިޔަކަށް؟ ދަރަނި ނުދައްކާ ހާ ހިނދަކު އޭނާ ޢަޒާބު ލިބޭނެތޯ؟ އާދެ، ދަރަންޏަކީ އެއީ ޒިންމާއެއް، އެއީ ފާފައެއް ނޫން އެއީކީ. ދަރަންޏަކީ އެއީ ޒިންމާއެއް، ފާފައެއް ނޫން އެއީކީ. ﷲގެ ނަބިއްޔާ އަވަހާރަވެވަޑައިގެންއިރު އެކަލޭގެފާނު އޮތް ދަރަނި. ޢުމަރުގެފާނު އަވަހާރަވެވަޑައިގެންއިރު އެކަލޭގެފާނު އޮތް ދަރަނި. އެންމެ ހެޔޮ ބޭކަލުން. އެމަ ދަރަންޏަކީ އެއީ ޒިންމާއެއް، ފާފައެއް ނޫން އެއީކީ. އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު މި ހީވަނީ ބައެއް ޢިލްމުވެރިން އެބަ ދަރުސް ދެއްވާއިރުގަ އެބަ އެ ޙަދީޘްގެ ލަފްޒު އެބަ ކިޔާ ލަފްޒީ މާނަ. ދަރަނިވެރިޔާ އޭނަ ދަރަނި އަދާ ނުކުރާ ހިނދަކު އޭނަގެ ފުރާނަ އޮންނާނީ އެލުވިފައޭ. ލަފްޒުގެ މި އިންނަނީ ގޮތަށް މުޢައްލަޤުން އެލުވިފައޭ އޮންނާނީ. އަސްލު އޭގެ މާނަޔަކީ އޭނަޔަށް އެކަމުގެ ސަބަބުން އެ ހިތްހަމަޖެހުން ފުރިހަމަ ގޮތުގަ ކަށްވަޅުގަ ނުލިބޭނެ ކަމަށް. އޭނަގެ ފަރާތުން އެ ދަރަނި ހަމަ އަދާ ކުރެވޭ އިރަށް އެ ކަންތައް އެ ދިޔައީ ފިލައިގެން. މާނަޔަކީ ގިޔާމަތާ ހަމަޔަށްވެސް ކޮންމެސް މީހަކު އޭނަގެ އެ ދަރަނި އަދާ ކޮށްދީފިޔާ އޮތީ ނިމިފަ. ޢަޒާބެއް ނުލިބޭނެ ގިޔާމަތް ދުވަހާ ހަމަޔަށް ނޫނިޔަކާ އޭގެ. ގިޔާމަތް ދުވަހާ ހަމަޔަށް ނުދެއްކި އޮވެއްޖިއްޔާ، އޭނަގެ ހެޔޮ ޢަމަލުން ދެން ދޭން ޖެހޭނެ ދަރަނިވެރިޔާޔަށް. ހެޔޮ ޢަމަލުން ދޭން ޖެހޭނެ. އެމަ އެގޮތަށް އެ ލޯނު ނަގާފަ، އަދި ރިބަވީ ލޯނެއް ނަގާފަ އޮތަސް، ރިބަވީ ލޯނެއް ނަގާފަ އޮތްކަމުގަ ވިޔަސް، އޭނަގެ ޒިންމާއެއްތާ އޭނަ ނެގީ ކީއްވެ؟ ނަގާފަ އޮވެއްޖިއްޔާ ދެން ޖެހޭނެ ދައްކަން އޭތި. ދެން އޭނަ އެކަން އެނގުމަށްފަހުގަ، ދެން އޭނަ ހުއްޓާލަން ޖެހޭނެ އެކަންތައް. މާނަޔަކީ އެ ލޯނު ދައްކާފަ ދެން އިތުރު ލޯނެއް އޭނާ އެނގުމަށްފަހު ދެން ނަގައިގެން ނުވާނެ. فمن جاءه موعظة من ربه فانتهى فله ما سلف. ﷲ ވަޙީ ކުރައްވަނީ އެމީހާ ގާތަށް ނަޞޭޙަތް އައުމަށްފަހުގަ ދެން އޭނާ އެކަން ހުއްޓާލި، ހުއްޓާލައިފިޔާ ދެން ކުރިން އޭނާ އެ ކޮށްފައި ރިބާގެ މުޢާމަލާތްތައް އެކަން މާފޭ. އެކަން މާފު. އެހެންމާ އެ ކަންތައް އޭނާ ދެން މިހާރު ނަގާފައި އޮތީ ލޯނެއް އޭތި އޮތްގޮތަކަށް ނެހެދޭނެތާ ނުދައްކައޭ ކޮންމެ ގޮތެއް ވިޔަސް. ނުދައްކާ ވާނެ ގޮތެއް ނީންނާނެ، އިތުރަށް ހަމަ ޖޫރިމާނާ އަރަމުން ދާނެ. އެހެންމާ އޭނާ ބޮޑު ގެއްލުމެއް ވެގެން ދާނެ. ކޮންމެ ގޮތެއް ވިޔަސް އޭތި ދައްކަން ޖެހޭނެ، އެ ރިބަވީ ލޯނެއް ކަމުގަ ވިޔަސް. ދެން މިސާލަކަށް ގެދޮރު ހެދުމަށްޓަކާ މި ނަގާ ލޯނު އެ ބުނެވޭ ގޮތުގައި އިސްލާމިކް ބެންކުގެ އުސޫލުތަކުގެ ދަށުން އޭތި މި ދޫކުރަނީ. ދެން ވައްލާހު އަޢްލަމް. ކޮންމެ ގޮތެއް ވިޔަސް އެ އިސްލާމިކް ބެންކުގެ އުސޫލުތަކުގެ ދަށުން ދޫކުރަންޏާ ދެން ރިބާއެއް ނުވެ ހިނގާދާނެ، ރިބާއަކަށް ނުވާނެ. އެހެންމާ އެ ދައްކަން ޖެހޭނެ އޭނާ މަރުވިޔަސް. ދަރަންޏެއް ގޮތުގަ އޮންނާނީ. ދަރަންޏެއް ގޮތުގަ އޮންނާނީ އޭތި، އޭނާގެ ފަރާތުން އޭތި އަދާ ނުކުރެވޭހާ ހިނދަކު އޭނާއަކަށް ފުރިހަމަ ހިތްހަމަޖެހުމެއް ކަށްވަޅަކު ނުލިބޭނެ. މާނަޔަކީ އޭގެ ޒަރީޢާއިން އޭނާއަށް ފުރިހަމަ ހިތްހަމަޖެހުން ހުއްޓުވާނެ. ކަށްވަޅުގަ ލިބޭ ފުރިހަމަ ހިތްހަމަޖެހުން އޭނާ ހުއްޓުވާނެ އެ ދަރަނީގެ ޒަރީޢާއިން. އެހެންމަ ދަރަނި އަދާ ކުރެވެންދެން އެ ޒިންމާ އޮންނާނެ އޭނާގެ ކަށްވަޅަށް ދިޔަޔަސް ޒިންމާއެއް ނުފިލާނެ. އާދެ. ދެން މި ސުވާލަކީ، ދަތުރުވެރިންނަށް މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދު ޖަމުކޮށްފަ ނޫނީ ޤަޞްރުކޮށްފަ އޭގެ ފަހުގަ ވިތުރި ކުރެވިދާނެތޯއޭ؟ އާދެ، މިހާރު މިތާނގަ އަސްލު ސުވާލުގަ ތިން އިސްކޮށް ޖަމުކޮށްފަ. އިސްކޮށް ޖަމުކޮށްފަ ވިތުރި ކުރެވިދާނެތޯ؟ ކުރެވޭނެ. ވިތުރި ކުރެވޭނެ އިސްކޮށް ޖަމުކޮށްފަ. މާނަޔަކީ މަޣްރިބް ނަމާދުގެ ވަގުތުގަ އޭނާ މަޣްރިބް ނަމާދު ކުރުމަށްފަހުގަ ޢިޝާ ނަމާދު މި ކުރީ ޖަމުކޮށް، ޖަމުކޮށް އަދި ޤަޞްރުކޮށް މިސާލަކަށް ޢިޝާ ނަމާދު ދެ ރަކުޢަތް ކުރި ކަމުގަ ވިޔަސް ޖަމުކޮށްލައިގެން އޭނާ މި ކުރީ ކޮށްފިޔާ ޢިޝާ ނަމާދު ކުރުމަށްފަހުގަ ދެން ވިތުރި ކުރެވޭނެ. އެ އިސްކޮށް ކުރި ކަމުގަ ވިޔަސް، ޖަމުކޮށް، އިސްކޮށް ޖަމުކޮށްގެން ހުރި ކަމުގަ ޢިޝާ ނަމާދު ދެން ކުރުމަށްފަހުގަ އޭނާ ވިތުރި ހުއްދަ ވެއްޖެ. ވިތުރި ކުރެވޭނެ ދެން. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑުގެ ބޭބެ ވަނީ ކަނޑުގެ ހާދިސާއެއްގަ މީގެ އަހަރުތަކެއް ކުރިން ގެއްލިފައި. ބޭބެ ދުނިޔޭގަ ހުރިކަމެއް އަދި ނެތްކަމެއްވެސް އެއްވެސް ވަރަކަށް ޔަގީނެއް ނުވޭ. ވީމާ މި ހާލަތުގަ ބޭބެގެ ނަމުގަ ޢުމްރާގެ އަޅުކަން އަދާ ކުރެވިދާނެތޯއޭ؟ އަދި މިހާރު އެ މައްސަލާގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަ ހުރީ އެކި މަޒްހަބުތަކުގަ. އޭނާ އެއީ މަރުވެފަވާ މީހެއް ގޮތުގަ ބަލާނީ ކިހާ ދުވަހަކަށް ފަހުތޯ؟ އެ މުއްދަތު ކަނޑައެޅުމުގަ ޢިލްމުވެރިންގެ މެދުގަ އެބަހުރި ވަރަށް ބޮޑެތި ޚިލާފުތައް. ބައެއް މީހުން އެބަ 60 އަހަރޭ، 90 އަހަރޭ. އެހާ މުއްދަތުން ދެން ބަލާއިރު އޭނާގެ މަރުވެފަވާ މީހެއް ކަމުގަ. ދެން އޭރަކީ އެއީ ވަސީލަތެއް ހުރި ޒަމާނެއް ނޫން އޭރަކީ އެއީ. މިހާރު އެބަހުރި ވަސީލަތްތައް. މިހާރު އެބަހުރި ވަސީލަތްތައް. ވަސީލަތްތައް ހުރީމަ މިހާރު ދެން ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް އޭތި ޔަގީން ކުރެވޭނެ މިސާލަކަށް މިހާ ދުވަސްވާރުގަ ދެން ދިރި ނުހުންނާނެ ކަމަށް. ދެން ގާޒީ ނިންމާނީ. ގާޒީ ނިންމާނީ ދެން އޭނާ މަރުވެފާ މީހެއް ކަމަށް ނިންމާފަ އޭނާގެ މައްޗަށް ކަށުނަމާދު ވެސް ކުރެވޭނެ. ކަށުނަމާދު ވެސް ކުރެވޭނެ. އަދި އޭނާގެ މުދަލެއް ވާނަމަ އޭގެ ދަރަނިތައް އަދާކުރުމަށް ފަހުގަ އެ މުދާ ވާރުތަވެރިންގެ މެދުގަ ބަހަން ވެސް ބެހޭނެ. ބަހަން ވެސް ބެހޭނެ. އަދި އޭނާއަށް ޢުމްރާއެއް ވެސް ޙައްޖެއް ވެސް އޭނާގެ ނަމުގަ ކުރެވިދާނެ. އެއްފަހަރު ޢުމްރާ އަމިއްލަ ނަފްސަށް ވެފަ ހުރި މީހަކު، ހަމަ އެފަދައިން ޙައްޖު ވެސް އަމިއްލަ ނަފްސަށް ވެފަ ހުރި މީހަކު، އޭނާއަށް، އޭނާއަށްޓަކާ ކޮށްދެވޭނެ. ޙައްޖު ވެސް ކޮށްދެވޭނެ، އަދި ޢުމްރާ ވެސް ކޮށްދެވޭނެ. އެއީ ގާޒީ އޭނާ މަރުވި ކަމަށް ނިންމީމާ. ގާޒީ އޭނާ މަރުވި ކަމަށް ނިންމީމާ، އެ ހިސާބުން އެއޮތީ ދެން އޭނާ މަރުވި މީހެއްގެ ގޮތުގަ ދެން ޙުކުމް އަންނާނީ. މަރުވެފާ މީހެއް ގޮތުގަ ބެލެވިގެން ދާނީ. ދެން މަރުވެފާ މީހަކާ މެދުގަ ޙުކުމްތައް އައިސް ހުރި ގޮތަށް އޭނާ ދޭތެރޭ ކަންތައް ވެގެން ދާނީ. ދެން ސުވާލު މިތާ އުފެދެނީ ދެން މިސާލަކަށް އޭނާ އައީ ދުވަހަކޮޅު. އޭނާ ދިރިހުރީ މިސާލަކަށް ދިރިހުރެން އޭނާ އައީ އައިސް ކިހިނެއްތޯ ހަދާނީ. އައިސްފިޔާ އޭނާ ބެހި މުދާތައް ވެސް އަނބުރާ އޭނާ ދޭން ޖެހޭނެ. އެ ވާރުތަވެރިންގެ މެދުގަ ބެހި މުދާތައް ވެސް އަނބުރާ ދޭން ޖެހޭނެ އޭނާ އަތުލާފަ. ދެން މިސާލަކަށް އެ އަނެއް ޢުމްރާ ވެވިފައި އޮތީ. ދެން އެ ވެވިފައި އޮތް އެއްޗެއް އޮތީ ވެފަ. ދެން އެ ކަންތައް އޭނާއަށް ލިބިފައި އޮތީ. ދެން އޭނާ އޭގެ ސަވާބު ލިބޭނެ. އެ ދެން އަނބުރާ ނުވެސް ގެނެވޭނެތާ. އާދެ، އެހެންމަ އޭނާއަށް ދެން އެ ލިބިފައި އޮތީ އޭނާ އޭގެ ސަވާބު. އެ މައްސަލައެއް ނޫން އެއީކީ. އޭނާ އަނބުރާ އަޔަސް. އޭރު ގާޟީ ނިންމީމާ ދެން އޮތީ ނިމިފައި އޮތީ އޭނާ މަރުވެފަ މީހެއް ކަމުގަ. ދެން އޭނާ އަދި އަޔަސް ފަހުން. ދުވަހުކޮޅުން އަޔަސް. ދެން މިހާރު ދެން އެ ވަސީލަތްތައް މެދުވެރިކޮށްގެން ދެން އެ ތަހުގީގު ކުރާ ފަރާތްތަކުން އެކަން ތަހުގީގުކޮށް އެމީހުން ވެސް ބުނާނެ ދެން މިހާރު ދެން މަރުވެފަ ވީ ކަމަށް ބެލެވޭނީ ބޮޑަށް. އާދެ. ނަމާދަށްފަހު ކިޔާ ޒިކުރުތަކުގެ ތަރުތީބެއް އޮވޭތޯއޭ؟ ތަރުތީބު އޮންނަންޏާ އެގޮތެއް ވިދާޅުވެ ދެއްވަފާނަންތޯއޭ؟ އަދި ފަތިސް ނަމާދުގެ ފަހުގަ އަދި މަޣްރިބް ނަމާދުގެ ފަހުގަ ކިޔާ ޒިކުރުތަކަށް އެއްވެސް ބަދަލެއް އަންނާނެތޯއޭ؟ އާދެ، ނަމާދަށްފަހުގަ އެ ޒިކުރުތައް އެ އަނެއްގޮތަކަށް ތަރުތީބެއް ނެތް. މާބޮޑަކަށް ތަރުތީބެއް ނެތް. އެ ތަރުތީބު އިސްފަސްކޮށް ކިޔަކަސް މައްސަލައެއް ނޫން އެއީކީ. އިސްފަސްކޮށް ކިޔަކަސް މައްސަލައެއް ނޫން. ދެން އާއްމު ގޮތެއްގަ ދުޢާ ފޮތްތަކުގަ ހުންނަ ތަރުތީބަކީ އެންމެ ފުރަތަމަ ތިން ފަހަރު އަސްތަޣްފިރުﷲ، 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 اللهم أنت السلام ومنك السلام تباركت يا ذا الجلال والإكرام. ދެން މިގޮތަށް ޒިކުރު ތަސްބީޙަ ކިޔުމަށްފަހުގަ ދެން މި އިންނަނީ سبحان الله والحمد لله الله أكبر ކޮންމެ ކަލިމައެއް 33 ފަހަރު. އަނެއްކާ މި ކަލިމަތައް އިސްފަސް ވިޔަސް މައްސަލައެއް ނޫން އެއީކީ. މާނައަކީ ފުރަތަމަ الله أكبر 33 ފަހަރު ކިޔާ ދެން سبحان الله 33 ފަހަރު ކިޔާ ދެން الحمد لله 33 ފަހަރު މައްސަލައެއް ނޫން އެއީކީ. 99 އޭރުން ވާނެ. ދެން 100 ހަމަކުރުމަށްޓަކާ لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. މި ކަލިމަ ކިޔާފަ ދެން ކުރުސި. ކުރުސި ކިޔާ ނިމުމަށްފަހުގަ ދެން އިންނާނީ އިޚްލާޞް ފަލަޤި ނާސް ތިން ސޫރަތް ކިޔެވުން. އެ ހިސާބުން އެއޮތީ ނިމިފަ. އެ ހިސާބުން އޮތީ ނިމިފަ. ދެން ފަތިސް ނަމާދުގެ އެބަހުރި ކުޑަ ތަފާތެއް. ފަތިސް ނަމާދުގެ އެބަހުރި ކުޑަ ތަފާތެއް. ޒިކުރު ތަސްބީޙަ ކިޔާ ނިމުމަށްފަހުގަ އަދި سبحان الله والحمد لله والله أكبر 33 ފަހަރު ކިޔާފަ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير ކިޔުމަށްފަހުގަ، ދެން لا إله إلا الله وحده لا شريك له، له الملك وله الحمد، يحيي ويميت وهو على كل شيء قدير. މި ކަލިމަ 10 ފަހަރު ކިޔާނެ. 10 ފަހަރު ކިޔާނެ. ކިޔާފަ ދެން އާޔަތުލް ކުރުސި ކިޔާފަ، އިޚްލާޞް ފަލަޤި ނާސް ކޮންމެ ސޫރަތެއް ތިން ފަހަރު. އިޚްލާޞް ފަލަޤި ނާސް ކޮންމެ ސޫރަތެއް ތިން ފަހަރު. ކިޔާ ނިމުމަށްފަހުގަ ހަމައެކަނި ފަތިސް ނަމާދު ނިމިގެން އެބައިން ދުޢާއެއްވެސް ވާރިދުވެގެން އައިސްފަ، اللهم إني أسألك علما نافعا وعملا متقبلا ورزقا طيبا. އެއްފަހަރު. އެއީ ފަތިސް ނަމާދު ނިމިގެން. އެގޮތަށް ފަތިސް ނަމާދު ނިމިގެން ތަފާތު. ދެން ހަމަ މަޣްރިބް ނަމާދު ނިމިގެން ވެސް ހަމަ އެބައިން އެގޮތަށް. ފަތިސް ނަމާދު ނިމިގެން މި ކީ ގޮތަށް މަޣްރިބް ނަމާދު ނިމިގެން ވެސް. އެ ތަފާތު އެބައިން. މަޣްރިބް ނަމާދުގަ ވެސް ހަމަ ފަތިސް ނަމާދުގެ އެ ކީ ގޮތަށް ކިޔާނެ. އާދެ. ފަތިސް ނަމާދާ މަޣްރިބް ނަމާދާ. ދެން އެހެން ނަމާދުތަކުގަ ދެން ކުރިން މި ބަޔާން ކުރެވުނު ގޮތަށް. އާދެ. ދެންމެ ސުވާލަކީ، އެއާޕޯޓުން ފުރަން ދާ މީހަކަށް އޭނަގެ ރަށުގެ އެއާޕޯޓުން ދެ ނަމާދު އެއްގަޑިއެއްގަ އެއްކޮށް ކުރެވިދާނެތޯއޭ؟ ދެ ނަމާދު ކުރެވޭނެ، ޖަމްޢު ކުރެވޭނެ. ޖަމްޢު ކުރެވޭނެ، ކަމެއް ޖެހިއްޖިއްޔާ ރަށުގަ ހުރެފަވެސް. ރަށުގަ ހުރެފަވެސް ޖަމްޢު ކުރެވޭނެ، އެއީ މުހިއްމު ކަމެއް ޖެހިއްޖިއްޔާ ދެ ނަމާދު. ދެން އަޅުގަނޑު ހަނދާން ބަހައްޓަން ޖެހޭނެ އަބަދުވެސް ޖަމްޢު ކުރެވޭނީ މެންދުރާ އަސުރާ ދެން މަޣްރިބާ އިޝާޔާ އިސްފަސްކޮށް. މެންދުރު ނަމާދާ އެއްކޮށް ކުރެވޭނެ ހަމައެކަނި އަސުރު ނަމާދު، އަސުރު ނަމާދާ އެއްކޮށް ޖަމްޢު ކުރެވޭނެ ހަމައެކަނި މެންދުރު ނަމާދު. އިތުރު ނަމާދެއް ނުކުރެވޭނެ. މަޣްރިބު ނަމާދާ އެއްކޮށް ހަމައެކަނި ޖަމްޢު ކުރެވޭނެ އިޝާ ނަމާދު، އިޝާ ނަމާދާ އެއްކޮށް ހަމައެކަނި ޖަމްޢު ކުރެވޭނެ މަޣްރިބު ނަމާދު. އެހެން ނަމާދެއް ނުކުރެވޭނެ. ހަނދާން ބަހައްޓަން ޖެހޭނެ ތަންކޮޅު. ބައެއް މީހުން އަނެއްކާ ގަސްރުވެސް އެބަކުރާ. އަޅުގަނޑު ކައިރި މީހަކު ބުނި ތިމަންނަ މަޣްރިބު ނަމާދުވެސް ގަސްރު ކޮށްލައިގެންނޭ މި އައީ. މަޣްރިބު ނަމާދު ތިން ރަކުޢަތް. މަޣްރިބު ނަމާދުގެ ދެ ރަކުޢަތް ކޮށްލައިގެން މި އައީ. މަޣްރިބު ނަމާދު ގަސްރު ކޮށްލައިގެންނޭ ބުނި މި އައީ. މިހާރު ދަތުރުވެރިޔާ ގަސްރު ކުރެވޭނީ ހަމައެކަނި. އެއީ ހަތަރު ރަކުޢަތް ނަމާދު ދެ ރަކުޢަތަށް ކުރުކޮށްލުން. ގަސްރު ކުރެވޭނެ ހަމައެކަނި ހަތަރު ރަކުޢަތް ނަމާދު ދެ ރަކުޢަތަށް ކުރުކޮށްލެވޭނީ. ހަތަރު ރަކުޢަތަށްވުރެ މަދުކޮށް މި ހުންނަ ނަމާދުތަކެއް ނުކުރެވޭނެ. ކުރޭ. މަޣްރިބު ނަމާދެއް، ފަތިސް ނަމާދެއް ކުރެއް ނުކުރެވޭނެ. މިހާރު ގަސްރު ކުރެވޭނެ މެންދުރު ނަމާދު، އަސުރު ނަމާދު، އިޝާ ނަމާދު. މި ތިން ނަމާދު ގަސްރު ކުރެވޭނެ. އާދެ. އާދެ. ދެން ތި ސުވާލާ ގުޅޭ ހަމަ އަޅުގަނޑު ހިތަށް އަރާ ސުވާލެއް އިނގޭތޯ މި، އަނެއް، ޖަމްޢު ކުރުން ދެއްތޯ މުހިއްމު ކަމެއް ޖެހިއްޖެ ކަމަށް ވެއްޖެ. ދެން އަޅުގަނޑުމެންގެ މި ދިރިއުޅުމުގެ ކަންތައްތައް މިހާރު ވަރަށް ބިޒީކޮށް ދެއްތޯ އަބަދުވެސް ކޮންމެ މީހަކުވެސް މި އުޅެނީ. ދެން މިކަން އާދަޔަކަށް ހެދިދާނެތޯ؟ ހަމަ ކަމެއް ޖެހޭއިރަށް މި ޖަމްޢު ކުރުން މިސާލަކަށް ކިހާ ވަރެއްގެ މި ކުޑަބޮޑު މިނެއްގަތޯ މިގޮތަށް ދީނުގަ ބައްލަވާ އޮންނަނީ؟ މިސާލަކަށް އެއާޕޯޓަށް ފުރަން ދެނީ ވަރަށް ބޮޑު ކަމެއް ދެއްތޯ، ދަތުރެއް ކަން ތައްޔާރުވަނީ. އެކަމަކު ދިރިއުޅުމުގެ މިސާލަކަށް ޖެހޭ ކަންތައްތަކަށް ބަލާއިރުގަ، މިސާލަކަށް ވަޒީފާގެ ގޮތުން ވެސް މީހަކަށް ކަމެއް ދިމާވެދާނެ. ކިހާ ވަރަކަށްތޯ އޭގަ މި ކަމުގެ ކުޑަބޮޑު މި އެގޮތަށް ޖަމްޢު ކުރުމުގެ، ކަމެއް ޖެހިގެން ޖަމްޢު ކުރުމުގެ އޮތީ؟ އާދެ، ކަމެއް ޖެހިއްޖެކާ އޭގެ ކުޑަބޮޑު މިނެއް ނެތް ޝަރީޢަތުގަ ބަޔާން ކުރައްވާފައެއް. އާދެ. ކުޑަބޮޑު މިނެއް ބަޔާން ކުރައްވާފައެއް ނެތް. އެ ހަމަ ކަމެއް ޖެހިއްޖެ ހުއްދަ ކުރައްވާފަ އޮތީ ޖަމްޢު ކުރުން. އާދެ. ހަމަ ޖަމްޢު ކުރެވޭނެ ކަމެއް ޖެހިއްޖިއްޔާ، މުހިއްމު ކަމެއް ޖެހިއްޖިއްޔާ. މުހިއްމު ދެން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މުހިއްމު ކަމެއް ޖެހިއްޖިއްޔާ އެކަން ކޮށްލާނެ، ޖަމްޢު ކޮށްލާނެ މުހިއްމު ކަމެއް. ދެން އާދައި ކުދި ކުދި ކަންތައްތަކުގަ ދެން ރަނގަޅީ ނުކުރުން. އާދައި ކުދި ކުދި ކަންތައްތަކުގަ ހަމަ ޖަމާޢަތަށް އެ ވަގުތަށް ދިޔުން އެއީ އޮތްގޮތަކީ އެއީ. ދެން އެ އާދައި ކުދި ކުދި ކަންތައްތަކެއް އަޅުގަނޑު މި ދެންނެވީ އެއީ މިސާލަކަށް އެ ނުކުރިޔަސް މައްސަލައެއް ނުޖެހޭ ކަންތައްތައް. ނުކުރިޔަސް ހަމަޖެހޭ ކަންތައްތަކަށް މި ކިޔަނީ އާދައި ކަންތައްތަކެއް. އެހެންނަމަވެސް މިހާރު ބައެއް ކަންތައްތައް ހުންނާނެ އެ ކޮންމެހެން ކުރަން ޖެހޭ ކަންތައްތައް، އެ ކަންތައްތަކަށް ހަމަ އެ ޖަމްޢު ކުރެވޭނެ. އާދެ، ޖަމްޢު ކުރެވޭނެ. އެ ހަމަ މައްސަލައެއް ނެތް ހަމަ އެ އާދަކޮށް އެކަން ކުރިޔަކަސް. ކަމެއް ޖެހިއްޖާ ކުރެވޭނެ. ކަމެއް ޖެހިއްޖާ ކުރެވޭނެ. މިހާރު ކަމެއް ނެތިސް، އެއްވެސް ކަމެއް ނުޖެހި އެގޮތަށް ނުކުރާށޭ ޢިލްމުވެރިން ވިދާޅުވަނީ. އެއްވެސް ކަމެއް ނުޖެހި. ﷲ ގެ ނަބިއްޔާ އެއްފަހަރު ކުރެއްވި ކަމެއް ނުޖެހި ޖަމްޢު. އެއްވެސް ކަމެއް ނުޖެހުނަސް އެކަލޭގެފާނު ޖަމްޢު ކުރެއްވި އެއްފަހަރު. އެހެންމާ އެ ކަމެއް ނުޖެހި މިސާލަކަށް ޖަމްޢު ކޮށްލެވިދާނެ އެއްފަހަރަކު ދެފަހަރަކު. އެގޮތަށް ދެން މައްސަލައެއް ނެތް ކަމެއް ނުޖެހޭ. ވެސް ހަމަ ޖަމްޢު ކުރެވޭނެ ދެންމެ މި ބަޔާން ކުރެވުނު ނަމާދުތައް. އެގޮތަށް ޖަމްޢު ކުރެވިދާނެ ކަމަކު ކަމެއް ނުޖެހި އާދަޔަކަށް ހަދައިގެން ނުވާނެ. ކަމެއް ޖެހިއްޖެ މައްސަލައެއް ނެތް ހަމަ ކިތަންމެ އަވަސް އަވަހަކަށް ޖަމްޢު ކުރިޔަކަސް މައްސަލައެއް ނޫން. އެއީ ދެއްވާފައި ހުއްދައެއް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ފަރުޟު ނަމާދު ތަކުގަ ކިޔުމަށް ސުންނަތުން ސާބިތުވާ ދުޢާތަކުގެ އިތުރަށް ދުޢާ ކުރެވިދާނެތޯ؟ އަދި ކޮން ވަގުތު ތަކެއްގަތޯ އެއީ ދުޢާ ކުރާނީ؟ ފަރުޟު އަދި ސުންނަތް ނަމާދުތަކުގަ ދިވެހި ބަހުން ދުޢާ ކުރެވިދާނެތޯ؟ ތިން ސުވާލެއް. އާދެ، ފަރުޟު ނަމާދުތަކުގަ ދެން އަޅުގަނޑުމެންނަށް އެނގޭނެ ދުޢާ ކުރުމުގެ މި އިންނަނީ ނަމާދުގެ ތެރޭގަ އާންމުކޮށް މި އިންނަނީ ދެ މަޤާމެއް، ތިން މަޤާމެއް. އެއް މަޤާމަކީ އެއީ ރުކޫޢުން ތެދުވުމަށްފަހުގަ، ރުކޫޢުން ތެދުވުމަށްފަހުގަ އިޢުތިދާލުގަ ހުރެ އޭނާ ދުޢާ ކުރެވިދާނެ. އޭނާ ދުޢާ ކުރެވިދާނެ. ދެން މި އިންނަނީ ސަޖިދާގަ. ރުކޫޢުގަސް ދުޢާ ކުރެވޭނެ މައްސަލައެއް ނުވޭ ކަމަކު، އެކަމަކު ރުކޫޢުގަ ބޮޑަށް އޮތީ، ﷲ ގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވާފަ އޮތީ، "فعظموا فيه الرب." އެތާނގަ ރައްބު މާތް ކުރާށޭ. ރައްބު މާތް ކުރާށޭ އެތާނގަ. ރުކޫޢުގަ. "فأما الركوع فعظموا فيه الرب." ރުކޫޢު ދަންނައޭ، ރުކޫޢުގަ ﷲ މާތް ކުރާ، ރައްބު މާތް ކުރާށޭ. މާތް ކުރުމަށްޓަކާ ވާރިދުވެގެން އައިސްފަ ހުރި ޒިކުރުތައް އެތާނގަ ކިޔާނީ. ދެން ސަޖިދާގަ. ސަޖިދާގަ މިއޮތީ ރަސޫލު ސަޖިދާ ބެހޭގޮތުން ޙަދީޘް ކުރައްވާފަ، أقرب ما يكون العبد من ربه وهو ساجد. އަޅާ އޭނަގެ ވެރި ރަސްކަލާނގެއާ އެންމެ ކުއްތަންވާ ވަގުތަކީ އެއީ އޭނާ ސަޖިދާގަ އޮންނަ ވަގުތޭ. فأكثروا فيه الدعاء. އެ މަޤާމުގަ ދުޢާ ކުރުން ގިނަ ކުރާށޭ. އެ މަޤާމުގަ ދުޢާ ކުރުން ގިނަ ކުރާށޭ. އެ މަޤާމުގެ އޮތީ ހަމަ ދުޢާ ކުރުން ގިނަ ކުރަންވީ އެކަހެރިކޮށް ނަމާދު ކުރާ އިރުގަ. ދެން ޖަމާޢަތުގަ ކުރާ އިރުގަ މި އިންނަނީ ވަގުތު ކަނޑައެޅިފަ. މާ ދިގެއް ނުކުރާނެތާ އިމާމެއް ކޮންމެ ގޮތެއް ވިޔަސް. ޖަމާޢަތުގަ. ޖަމާޢަތަކު މާ ދިގު ދުޢާތަކެއް ނުކުރެވޭނެ. އެއް ދުޢާ ދެ ދުޢާ އެއްވަރު ޖަމާޢަތުގަ ކުރާއިރުގަ މި ކޮށްލެވޭނީ. އެހެންމާ ޖަމާޢަތުގަ ކުރާއިރުގަ ނުކުރެވޭނެ މާ ގިނަ ދުޢާތަކެއް. އެކަހެރިކޮށް ކުރާއިރުގަ ހަމަ ގިނަ ގިނަ ދުޢާ ކުރަންވީ. މިސާލަކަށް ދަމު ނަމާދު ފަދަ ނަމާދުތަކުގަ ސަޖިދަ ދިގުކޮށް ހަމަ ދުޢާ ކުރަންވީ އޮތީ ﷲ އާ އެންމެ ކުއްތަން ވެފަ އޭނާ. ދެން އަނެއް މަޤާމަކީ ފަހު އައްތަޙިއްޔާތުގަ އިންނައިރުގަ އައްތަޙިއްޔާތު ކިޔާ ނިމުމަށްފަހުގަ ދުޢާ ކުރުމުގެ މަޤާމެއް އެވެސް. ދުޢާ ކުރުމުގެ މަޤާމެއް އެވެސް. އެހެންމާ އެތާނގަވެސް ހަމަ ދުޢާ ގިނަ ގިނައިން ކުރަންވީ ހަމަ. ދެން އޮތީ ފަރުޟު ނަމާދުތައް. ފަރުޟު ނަމާދުގަ މޮޅު އިތުރުވެގެން ވަނީ ސާބިތުވެގެން އައިސްފަ ހުރި ދުޢާތައް ކިޔުން. ފަރުޟު ނަމާދުތަކުގަ މޮޅު އިތުރުވެގެން ވަނީ ސާބިތުވެގެން އައިސްފަ ހުރި ދުޢާތައް ކިޔުން. އެކަމަކު ޢަރަބި ދަންނަ މީހާޔަށް އޭނައަށް އެނޫން ދުޢާތައް ވެސް ކުރެވޭނެ ފަރުޟު ނަމާދުގަ. ޢަރަބި ދަންނަ މީހާ ޢަރަބި ބަހުން. ޢަރަބި ބަހުން އޭނާޔަށް އޭނާ ބޭނުން ދުޢާއެއް ހަމަ ކުރެވޭނެ އެ މަޤާމުތަކުގަ. ޢަރަބިން ކުރަން ޖެހޭނެ ފަރުޟު ނަމާދުތަކުގަ. އެނޫން ބަހަކުން ފަރުޟު ނަމާދުތަކަކު ނުކުރެވޭނެ. ހަމައެކަނި ޙަނަފީ މަޒްހަބުގެ އެކަނި ހުއްދައީ އެހެން ބަސްބަހުން ވެސް ނަމާދުގެ ދުޢާ ކުރެވިދާނެ ކަމަށް ފަރުޟު ނަމާދުތަކުގަ. އެކަމަކު ފަރުޟު ނަމާދުތަކުގަ ޖުމްހޫރު ދަންނަ ބޭކަލުން ވިދާޅުވެފަނި ފަރުޟު ނަމާދުތަކުގަ ނުކުރެވޭނެ ޢަރަބި ބަސް ފިޔަވާ އެހެން ބަހަކުން ނަމާދެއް. އެ ނަމާދަކީ ތައުޤީފީ އަޅުކަމެއް، އެއަކަށް ބަދަލެއް ގެނެވޭނެ އެއްޗެއް ނޫން. އެއީކީ ހަމަ އައިސްފަ އޮތް ގޮތަށް އެކަން ކުރަން ޖެހޭ ނަމާދު. ދެން އޮތީ ސުންނަތް ނަމާދުތައް. ސުންނަތް ނަމާދުތަކުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، އެ މީހެއްގެ އަމިއްލަ ބަހުން ވެސް ދުޢާ ކުރެވިދާނެ ކަމަށް ސުންނަތް ނަމާދުތަކުގަ. ސުންނަތް ނަމާދުތަކުގަ މީހެއްގެ އަމިއްލަ ބަހުން ނަމާދު ކުރެވިދާނެ ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތަކީ ސުންނަތް ނަމާދުތަކަކު ވެސް ނުކުރެވޭނެ ޢަރަބި ބަސް ފިޔަވާ އެހެން ބަހަކުން ނަމާދެއް. ދުޢާއެއް. މި ބުނީ ދުޢާއެއް ނުކުރެވޭނެ އެހެން ބަހަކުން ސުންނަތް ނަމާދުތަކުގަ. ސުންނަތް ނަމާދުތައް ވީމަ ކީއްވެގެން ދެރަކޮށްލަންވީ؟ ހަމައެކަނި ޙުކުމެއް ތަފާތީ. ޙަރަކާތްތަކާ ކިޔޭ ޒިކުރުތަކާ ކަންތައްތަކުގަ ހަމަ އެއްގޮތް. ފަރުޟު ނަމާދު، މި ބުނީ ސުންނަތް ނަމާދަށް ވީތީވެ، އެ ނަމާދު ކީއްވެގެން ދަށްކޮށްލަންވީ އަޅުގަނޑުމެން؟ އެއްގޮތަކަސް ދަށްކޮށްލާން ކަމަކު ނުދާނެ. ހަމަ ބައެއް މީހުން ސުންނަތް ނަމާދޭ ކިޔާފަ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ ސޫރަތެއް ވެސް ނުކިޔަވަން އުޅެނީ. ސޫރަތެއް ވެސް ނުކިޔަވަން، ދުޢާ އިސްތިފްތާޙު ވެސް ނުކިޔަން އުޅެނީ. އެ ސުންނަތް ނަމާދު. މިހާރު ސުންނަތް ނަމާދުތަކުގަ ލުއިތަކެއް އަދި ހުރި ކަމުގަ ވިޔަސް، އެ ސުންނަތް ނަމާދުތަކުގެ އެބަހުރި ބައެއް ލުއިތައް، އެއީ ކުރުކޮށް ކުރުމާ، އެ މީހާ ސުންނަތް ނަމާދުތަކުގަ ބޭނުން އިރަކު ނަމާދު ދޫކޮށްލެވުމާ ކަންތައްތައް އެބަހުރި. އެމަ އެ ނަމާދުގެ އެކަހަލަ ބައެއް ލުއިތައް ހުރި ކަމުގަ ވިޔަސް، އެ ހަމަ ނަމާދާ އެއްގޮތް ނަމާދު، ފަރުޟު ނަމާދާ ހަމަ އެއްގޮތް ސުންނަތް ނަމާދުތައް، ޙަރަކާތުގެ ގޮތުންނާ ކިޔެވެލިތަކުގެ ގޮތުންނާ އެ ހުރިހާ އެއްޗަކުން އެއްގޮތް. އެހެންމާ ސުންނަތް ނަމާދުގަ ވެސް ޖެހޭނެ ހަމަ ޢަރަބި ބަހުން ކުރަން ޖެހޭނެ. ޢަރަބި ބަހުން ކުރަން ޖެހޭނެ ހަމަ ތައުޤީފީ ކަމެއް އެއީ. ދެން އެހެން ބަސްބަހުން ނަމާދު ދުޢާ ކުރެވޭނެ ކަމަށް އެއީ އަމިއްލަ އިޖްތިހާދުން އެއީ. ކޮންމެ ގޮތެއް ވިޔަސް އެކަން އެގޮތަށް ވިދާޅުވާ ބޭކަލުން ވިދާޅުވެފަ ހަމަ އިޖްތިހާދުން އެއީ. ދަލީލަކުން ނޫން އެއީކީ. ދަލީލެއްގެ މައްޗަކަށް ބިނާ ކޮށްފައެއް ނޫން އެއީކީ. އެހެންމާ ސުންނަތް ނަމާދުތަކުގަ ހަމަ ޢަރަބި ބަހުން ކުރަން ޖެހޭނެ ދުޢާ. އެއީ އޮތް ގޮތަކީ އަސްލު. ދެން މިސާލަކަށް މީހަކު ދަންނަވަން އެދޭ ކަމެއް، މިސާލަކަށް އޭނާ ބޭނުންވަން ނަމާދުގަ އެ ވާހަކަ ދަންނަވަން ﷲ އަށް. އެހެންވެއްޖެ އޭތި ޢަރަބި ދަންނަ މީހަކު ލައްވާ ބަދަލު ކޮށްލުވާ. ބަދަލު ކޮށްލުވައިގެން އެ ނަމާދުގަ ދަންނަވާ. އެހެން ނޫނީ ހަމަ އޭނާގެ އެބައޮތްތާ ނަމާދުކޮށް އަވަދިވެގެން ދުޢާ ކުރުން. ދެން ހަމަ ދުޢާ އިޖާބަ ކުރެވޭ މަޤާމުތައް އެބަހުރިތާ. ހަމަ އެ މަޤާމުތަކުގަ އޭނާ ހަމަ އޭނާގެ ބަހުން ދުޢާ ކުރެވޭނެ. މިސާލަކަށް އަނެއް ދަމު ނަމާދު ކޮށް ނިމިގެން ހަމަ އެފަދައިން ބަންގި އަގަމަތާ ދޭތެރޭ. އެހެރި ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތުތައް އެ ހުންނަނީ. އެހެންމާ ދަތުރުމަތީގަ އެ ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތުތައް. އެހެންމާ އެ ވަގުތުތަކުގަ ހަމަ އޭނާ އޭނާގެ ބަހުން ކިޔޭނެތާ. ބަހުން ދުޢާ ކުރެވޭނެ ވަގުތުތައް ގިނައީ. އަމިއްލަ ބަހުން ދުޢާ ކުރެވޭނެ ވަގުތުތައް ގިނައީ. ނަމާދުގެ ތެރޭގަ ވެސް އެގޮތަށް ބޭނުންވެގެން ކަމަކު ނުދާނެ. ނަމާދު ވަގުތުކޮޅު ދީ ހަމަ ﷲ އެކަން އައިސް އޮތް ގޮތަށް އެ ވަގުތުކޮޅު ބޭނުންކޮށްލެވޭތޯ މަސައްކަތް ކުރޭ. ނަމާދު އައިސް އޮތް ގޮތަށް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ކުރީގަ ވެސް އަޅުގަނޑު ހީވަނީ މި ސުވާލު ކޮންމެސް ވަރަކަށް އައިއްސަ ވޭހެން، އެހެންނަމަސް އެހެން ގޮތަކަށް ކޮންމެސް ވަރަކަށް ބަދަލުވެގެން އައިއްސަ މި. އިނގޭތޯ؟ ދެމީހުން އިނދެގެން އުޅެނިކޮށް، ފިރިމީހާ ކުރިން މަރުވީއޭ. އަންހެން މީހާ އެހެން މީހަކާ އިނދެފިއްޔާ، ސުވަރުގެއިން އެ އަނބިމީހާ ލިބޭނީ ކުރީގެ ފިރިމީހާތޯއޭ، ނުވަތަ ފަހުގެ ފިރިމީހާތޯއޭ؟ ފަހުގެ ފިރިމީހާ ލިބިއްޖެ ކަމަށް ވެއްޖިއްޔާ، އެއީ އިންސާފަށް ވާނެތޯއޭ؟ އާދެ، އޭނާ މިހާރު ބައެއް އަންހެނުން އެބަ ތިބޭ، ވަރަށް ގިނަ ފިރިން ތިބޭ އަންހެނުން. މާނަޔަކީ، އޭނާ ފިރިމީހާ މަރުވީ. މަރުވީމާ އޭނާ އެހެން މީހަކާ އިނީ ނުވަތަ ވަރިކުރީ. އާދެ. އެގޮތަށް ތިން ހަތަރު މީހުންނާ މިސާލަކަށް އިނދެފަ ތިބޭ އަންހެނުން ވެސް އެބަ ތިބޭ، ހެޔޮލަފާ މީހުން ހަމަ. އާދެ. މިސާލަކަށް އަސްމާ ބިންތި އުމައިސް، އެކަމަނާ ވަރަށް ގިނަ ބޭކަލުންނާ ކާވެނި ބައްލަވައިގަތް. އަބޫބަކުރުގެފާނާ ވެސް ކާވެނި ބައްލަވައިގަތް. ޢަލީގެފާނާ ވެސް ކާވެނި ބައްލަވައިގަތް. އަޅުގަނޑު ހިތުން ޢުމަރުގެފާނާ ވެސް ކާވެނި ބައްލަވައިގަތް ކަންނޭނގެ. ކޮންމެއަކަސް ވަރަށް ގިނަ ބޭބޭކަލުންނާ ކާވެނި ބައްލަވައިގަތް. ހެޔޮލަފާ ބޭބޭކަލުންނާ. އެގޮތަށް މިސާލަކަށް ކާވެނި ކޮށްފަ ހުރި އަންހެނެއް އޭނާ އެ ސުވަރުގޭގެ އޭނާ ލިބޭނީ ކޮން ފިރިއެއްތޯ މިސާލަކަށް. އަދި ސުވަރުގެއިން އޭނާ ހުރި މަޤާމަށް އެމީހުންނަށް އާދެވިއްޖިއްޔާ، އެ މީހުން އޭނާ އެތަނުން އިޚްތިޔާރު ކުރަން ބޭނުން މީހަކު އޭނާ އިޚްތިޔާރު ކުރެވޭނެ. އޭނާ އިޚްތިޔާރު ކުރަން ބޭނުން މީހަކު އޭނާ އިޚްތިޔާރު ކުރެވޭނެ. އޮތީ އިންސާފަށް ވެފަތާ އޮތީ. އޭނާ އިޚްތިޔާރު ދެވޭނީ. އޭނާ ބޭނުން މީހަކު. ދެން މިސާލަކަށް ބައެއް ފަހަރު ސުވާލު އުފެދިދާނެ އޭރުން އެ ފިރިހެނުންނަށް އިންސާފަކަށް ވާނެ ބާއޭ. ފިރިހެނުންނަށް ދެން އެބައޮތްތާ އަދި ހޫރަލީނުން ވެސް. ފިރިހެނުންނަށް އެބަ ހޫރަލީނުން ވެސް. އެހެންމާ އެ މީހުންނަށް ވާނެ ކޮންމެ ގޮތެއް ވެސް އެ މީހުންނަށް އިންނާނެ އޭތި ހަމަ އިންސާފަކަށް ވެފަތާ އިންނާނެ. އަންހެން މީހާއަށް އެތަނުގަ އިންނާނީ އިޚްތިޔާރު ކުރުމުގެ ފުރުސަތު. އޭނާ ބޭނުން ފިރިޔަކު އިޚްތިޔާރު ކުރަން އޭނަ ދުނިޔެ އޭނަ ކާވެނިކޮށްފަ ތިބި ފިރިހެނުންގެ ތެރެއިން އެމީހުން ސުވަރުގެ ވަދެއްޖިއްޔާ. އެމީހުން ސުވަރުގެ ވަދެއްޖިއްޔާ ތާ އަދި ވާނީ. އެމީހުން ސުވަރުގެ ވަދެއްޖިއްޔާ އެތަނުން އޭނާ އިޚްތިޔާރު ކުރަން ބޭނުން މީހަކު އޭނާ އިޚްތިޔާރު ކުރެވޭނެ. ދެން ސުވަރުގޭގަ ވާނެ ގޮތަކީ މިހެން ބަލަ ބަލާ ހުންނާކަށް ނުޖެހޭނެ، އެންމެން އެހާ ރީތި ވާނެ ސުވަރުގޭގަ. ޒުވާން އުމުރުގަ ތިބޭނީ އެންމެން އެހާ ރީތި ކުރައްވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސުވަރުގެ ވައްދަވާނެ، އެހާ ރީތި ވާނެ. އެމާ މިސާލަކަށް އޭނާ ކުޑަކޮށް ކަމަކު ނުދޭ ތިމަންނަކަށް މީނާއޭ ކަމުދަނީ، އޭނާއޭ އެގޮތަށް އެ ހިތަށް އަރާގެން އުޅޭކަށް ނުޖެހޭނެ އެތާނގަ. އެހާ ރީތި ވާނެ އެތާނގަ. ފިރިހެނުންތައް ވެސް އަންހެނުންތައް ވެސް އެހާ ރީތި ވާނެ. އާދެ. ދެންމެ ސުވާލަކީ، ނަމާދު ކުރާއިރު ދީނީ ދަރުސް އަޑުއިވޭ ގޮތަށް ފޯނުން ޖަހާފަ ބެހެއްޓުމުން ނަމާދު ރަނގަޅުވާނެތޯއޭ ނުވަތަ ނަމާދު ޞައްޙަވާނެތޯއޭ؟ ނަމާދު ޞައްޙަވާނެ، އެކަމަކު މަކުރޫހަވާނެ އެގޮތަށް ކަންތައް ކުރީމާ، އަމިއްލައަށް ކަން ކޮށްފިއްޔާ. މާނަޔަކީ އޭނާ ބޭނުންވަނީ ދަރުސް ޖަހާލާފަ ބަހައްޓަން ނަމާދު ކުރާއިރު. އޭރުން ހިތްދާނީ ހިތް އިންނާނީ ދަރުސުގެ ތެރޭގަ. ދަރުސުގެ ތެރޭ ނަމާދު ކިޔާ އެއްޗަކަށް އޭނާއަކަށް ނުވިސްނޭނެ. ނަމާދުގެ ހަރަކާތްތަކަށް ނުވިސްނޭނެ. އެގޮތަށް ކިތައް ކުށް ކުރެވިދާނެ. ރަކުޢަތްތައް ވެސް ބައެއް ފަހަރު ގިނަވެގެން ހިނގައިދާނެ. އެހެންމާ އެ ކަންތައް ނަމާދު އޮޅި ކަންތައްތައް ވެގެން ދާނެ. ގަސްތުގަ އެކަން ކޮށްފިއްޔާ މަކުރޫހަވާނެ ނަމާދު. ގަސްތުގަ ކޮށްފިއްޔާ މަކުރޫހަވާނެ، ބާޠިލެއް ނުވާނެ ނަމާދެއް. ބާޠިލެއް ނުވާނެ، ބާޠިލްވާ ކަމެއް ނުކުރަނީ. އެހެންމާ ބާޠިލެއް ނުވާނެ، އެކަމަކު ނަމާދު މަކުރޫހަވާނެ. އެއީ އޭނާ އަމިއްލަ ކުރި ކަމެއް. އެކަމަކު މިސާލަކަށް ދަރުސެއް އަޑު އިވޭ ހިސާބެއްގަ ހުރެ ނަމާދު ކޮށްގެން ނަމާދު މަކުރޫހައެއް ނުވާނެ. އަމިއްލައަށް ދަރުސު ޖަހައިގެން ނަމާދު ކުރާ ކަމަކަށް ވެއްޖެ ނަމާދު މަކުރޫހަވާނެ. އޭރުން ނަމާދުން މަޝްޣޫލު ވާނެ ކޮންމެ ގޮތެއް ވިޔަސް. ނަމާދުން އޭނާ ޣާފިލު ވެގެން ދާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ދަރަންޏެއް އޮވެ ޢުމްރާ ނޫނީ ޙައްޖު ކުރެވިދާނެތޯއޭ؟ އާދެ، ދަރަންޏެއް އޮތަކަސް ޙައްޖު ވެސް ވެވޭނެ، އަދި ޢުމްރާ ވެސް ކުރެވޭނެ. އެކަމަކު މަބްރޫރު ޙައްޖެއް ނުލިބި ހިނގައިދާނެ. މަބްރޫރު ޙައްޖެއް ނުލިބި ހިނގައިދާނެ ދަރަނި އޮވެއްޖިއްޔާ. އެމަ ދަރަންޏެއް އޮތަސް އޭނާ އަދާ ކުރެވެންޏާ އޭތި އަދާ ކޮށްލާފަ ދިޔުން ބުއްދިވެރި ޙައްޖަށް. ދަރަނި އަދާ ކޮށްފަ ދިޔުން ބުއްދިވެރި ޙައްޖަށް. އެއީ އަނބުރާ އާދެވޭނެ ކަމުގެ ޔަގީންކަމެއް ނެތް. އަނބުރާ އާދެވޭނެ ކަމުގެ ޔަގީންކަމެއް ނެތް. ކޮންމެ ދުވަހަކު އެތައް ބަޔަކު އެތާނގަ އެބަ މަރުވޭ. ޙަރަމްފުޅުގަ ޙައްޖަށްދާ ބޭފުޅުންނަށް އަޑު އިވޭނެ ކޮންމެ ނަމާދަކަށް ފަހުގައި އިޢުލާނު ކުރާނެ، "الصلاة على الأموات يرحمكم الله." الصلاة على الأموات މުޅިން ކިޔާނެ. على الأموات. އެތައް މައްޔިތެއްގެ މައްޗަށް ކަރު ނަމާދެއް. އެތައް މައްޔިތެއްގެ މައްޗަށް އެއްފަހަރާ. އަބަދުވެސް ކޮންމެ ނަމާދެއްގެ ފަހުގަ އެތައް މައްޔިތެއް އޮންނާނެ ކަރު ނަމާދު ކުރާ. އެމަ އެތާނގަ އެބަ ވަރަށް މަރުވޭ މީހުން. ދެން މާ ދުޢާކޮށްގެން ވެސް ބައެއް މީހުން ދަނީ ކަންނޭނގެ ﷲ އަށް ތެދުވެރިކަމާއެކު އެ ބިމުގަ މަރުވާން. ކޮންމެއަކަސް ދެން ވަރަށް ގިނަ މީހުން މަރުވޭ. ހަމަ ދިވެހިން ވެސް ވަރަށް ގިނަ މަރުވޭ އެ ބިމުގަ. އެމަ ޔަގީންކަމެއް ނެތް އާދެވޭނެ ކަމުގަ. އެހެންމާ ދަރަންޏެއް އަދާ ކުރެވެން އޮވެއްޖިއްޔާ، އަދާ ކުރެވެން އޮވެއްޖިއްޔާ، އަދާ ކޮށްފަ ދިޔުން ބުއްދިވެރި ދަރަނި. ދެން މިހާރު ދަރަނި ހުންނާނެ ތަފާތު ދަރަނިތައް، ވަކި މުއްދަތެއްގަ ދައްކަން އެއްބަސްވެ އެގްރިމެންޓުގަ ސޮއިކޮށްފަ ހުންނަ ދަރަނިތަކާ މުއްދަތެއް ނެތް ގޮތަށް ނަގާފަ ހުންނަ ދަރަންޏާ އެ ހުންނާނެ. އެހެންމަ އެ މުއްދަތަކަށް ނަގާފަ ހުންނަ ދަރަނި ޖެހޭނެ އަތުގަ ފައިސާ ހުރެއްޖެ މުއްދަތުގަ ދައްކަން ޖެހޭނެ ދަރަނި. އާދެ. އެ މުއްދަތުގަ ދައްކަން ޖެހޭނެ ކޮންމެ ގޮތެއް ވިޔަސް ދަރަނި. ޙައްޖު ނުވޭނަ ދަރަންޏަށް އިސްކަން ދޭން ޖެހޭނެ. އެހެންމަ ދަރަނި އަދާކޮށްފަ ދެން ޙައްޖު ވާނީ. އެބުނީ އޭރަށް މުއްދަތަކަށް ނަގާފަ އޮތް ދަރަންޏެއް ކަމުގަ ވެއްޖިއްޔާ. އަދި އެހެންމާ ބުއްދިވެރީ ދަރަނި އަދާކޮށްފަ ދިޔުން. ކަމަކު ދަރަނި އަދާ ނުކޮށް ގޮސް ޙައްޖު ވިޔަކަސް ޙައްޖު ޞައްޙަވާނެ، ޢުމްރާވެސް ޞައްޙަވާނެ. އެކަމަކު ސުވާލު އުފެދެނީ މިތާނގަ ފަހަރެއްގަ މަބްރޫރު ޙައްޖެއް ނުލިބި ހިނގައިދާނެ. އެއީ މަބްރޫރު ޙައްޖަކުން ސުވަރުގެ ކަށަވަރުވެގެން ދާނެ. الحج المبرور ليست له جزاء إلا الجنة. ޙައްޖު މަބްރޫރަކަށް ސުވަރުގެ ފިޔަވާ އެހެން ޖަޒާއެއް ނެތޭ. ޙައްޖު މަބްރޫރަކަށް ސުވަރުގެ ފިޔަވާ އެހެން ޖަޒާއެއް ނެތޭ. ދެން ހަމަ ޙައްޖު މަބްރޫރެއް ލިބިއްޖެ، من حج فلم يفسق ولم يرفث رجع كيوم ولدته أمه. ޙަދީޘް ކުރައްވަނީ، އޭނާ މަބްރޫރު ޙައްޖެއްވީ، އެ ޙައްޖުގަ އެއްވެސް ކަހަލަ ޒުވާބެއް މީހަކާ ނުކުރޭ، ހަޑި ހުތުރު ބަހަކުން ވާހަކައެއް ނުދައްކާ، ހަޑި ހުތުރު މުޑުދާރު ފާޙިޝް ޢަމަލެއް ނުކޮށް އޭނާ އެ ޙައްޖުވީ، ސުންނަތާ އެއްގޮތަށް ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ދެއްކެވި ގޮތަށް ޙައްޖު ވެއްޖެ. އޭނަ އެނބުރި ވަޠަނަށް އަންނާނީ އޭނަގެ މަންމަގެ ބަނޑުން އޭނާ އުފަންވީ ފަދައިންނޭ. މަންމަގެ ބަނޑުން އޭނާ އުފަންވީ ފަދައިންނޭ. ހުރިހާ ކުށްފާފަތަކުން ޠާހިރުވެގެން. އެހެންމާ ސުވަރުގެ ކަށަވަރުވެގެން މި ދަނީ ޙައްޖު މަބްރޫރެއް ލިބިއްޖެއްޔާ. އެހެންމާ ޙައްޖު މަބްރޫރެއް ފަހަރެއްގަ ނުލިބި ހިނގައިދާނެ ދަރަނި އޮވެއްޖެ ކަމުގަ ވާނަމަ. އެކަމަކު ޙައްޖު ޞައްޙަވާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ޤާޟީންގެ ތެރެއިން ދެ ޤާޟީ ނަރަކަޔަށް އަދި އެއް ޤާޟީ ސުވަރުގެޔަށް ދާ ވާހަކަ މީ ކިހާވަރެއްގެ ޙަޤީޤަތެއްތޯއޭ؟ އާދެ، ޙަދީޘްގެ ބައިން، القضاة ثلاثة، ޤާޟީން ވަނީ ތިނެކޭ، ޤާޟީން ތިނެކޭ، اثنان في النار، ދެ މީހުން ނަރަކައިގައޭ، އަދި އެކަކޭ ސުވަރުގޭގަ. އެކަކޭ ސުވަރުގޭގަ. ނަރަކަޔަށް މިދަނީ ކޮން ބައެއް؟ ނަރަކަޔަށް މިދާ ދެ މީހުންނަކީ އެކަކީ ޙައްޤު އެނގި ހުރެ، އެކަމަކު ޙައްޤާ ޚިލާފަށް ޙުކުމް ކުރި ޤާޟީ. ދެން މިދަނީ ޙައްޤު ނޭނގި ހުރެ ޙުކުމް ކުރި ޤާޟީ ނަރަކަޔަށް. ސުވަރުގެ މިދަނީ ޙައްޤު އެނގި ހުރެ ޙައްޤާ އެއްގޮތަށް ޙުކުމް ކުރި ޤާޟީ، އޭނަ ސުވަރުގެ މިދަނީ. އާދެ، މީ ޞައްޙަ ޙަދީޘެއް. ޙަދީޘް ޞައްޙަ. އެހެންނަމަވެސް މީގަ އަޅުގަނޑުމެން ބަލަން ބޭނުން ވަނީ، އަޅުގަނޑަށް ހީވަނީ ތާނގަ ބަލަން ބޭނުން ރާއްޖޭގަ މިތިބި ޤާޟީންނަށް ހެން ތީނީ ފޯކަސް ކޮށްފަ. އާދެ. ރާއްޖޭގަ މިތިބި ޤާޟީން، މިހާރު ޤާޟީން ވާންޖެހޭނެ މުސްތަޤިއްލު ޤާޟީންނަށް. މުސްތަޤިއްލު ޤާޟީންނަށް ވާންޖެހޭނެ، މާނައަކީ ޙުކުމް ކުރުމުގެ އިޚްތިޔާރު އިންނަ ޤާޟީންނަށް ވާންޖެހޭނެ. އަޅުގަނޑުމެން ރާއްޖޭގެ ޤާޟީންނަށް ބަލާއިރު ޙުކުމް ކުރުމުގެ އިޚްތިޔާރެއް އެމީހުންނަކަށް ނީދޭ. ކުދި ކުދި ކަންތައްތަކުގަ ޙުކުމް ކުރަން ލައިފަ މިތިބެނީ ޤާޟީން. ކުދި ކުދި ކަންތައްތަކުގަ. ބޮޑު އެއްވެސް ކަމެއްގަ އޭނަ ކުރާ ޙުކުމެއް ތަންފީޒެއް ނުވޭ. އެހެންމާ އޭގެ ބޮޑު އެހެން މައްސަލަ. އޭގެ ބޮޑު މައްސަލަ. އެހެންމާ އެ ތިން ބައިން ކުރެ ބަޔަކަށްތޯ ދާނީ އޭތި. އެހެންމާ އެ ޤާޟީ މުސްތަޤިއްލެއް ނުވޭ. މާނައަކީ ސީދާ އަސްލު ޤާޟީންނަކަށް އެމީހުން ނުވޭ. އަސްލު ޤާޟީންނަކަށް އެމީހުންނެއް ނުވޭ. އެހެންމާ ނުވަންޏަކާ އެހެންމާ އެ ތިން ބަޔަކަށް އަޅުގަނޑުމެންނަކަށް ސީދާ ނުބެހޭނެ އެމީހުންނެއް. ކޮންމެ ގޮތެއްވެސް ތިން ބަޔަކަށް އަހަރެމެންނަކަށް ނުބެހޭނެ އެމީހުންނެއް. އެ މުސްތަޤިއްލު ޤާޟީން ޤާޟީންނަށް ވާނީ. މިސާލަކަށް އެ ބައެއް އިސްލާމީ ޤައުމުތަކުގަ އެތިބެނީ މުސްތަޤިއްލު ޤާޟީން. އެމީހުންގެ މައްޗަށް އެއްވެސް ނުފޫޒެއް ނީންނާނެ. އެއްވެސް ނުފޫޒެއް ނީންނާނެ. އެމީހުން ކުރާ ޙުކުމް ތަންފީޒު ވާނެ. ތަންފީޒު ވާނެ އެމީހުން ކުރާ ޙުކުމް. އެ މުސްތަޤިއްލު ޤާޟީންނަކީ. އެމީހުންގެ ތެރެއިން ދޭ ނަރަކަ އަނެކަކު ސުވަރުގެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މާހެފުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އާދެ، މާހެފުމަށް ބަލާލާއިރުގަ އެންމެ ފުރަތަމަ އެކަމަކީ އެއީ ރޯދަޔާ ގުޅުވައިގެން، ރޯދައިގެ އަޅުކަމާ ގުޅުވައިގެން ދީނީ ކަމެއްގެ ގޮތުގަ އެކަން ކޮށްފި ކަމުގަ ވާނަމަ އެއީ ބިދުޢައެއް. އެކަން ހުރިހާ ޢިލްމުވެރިން މަނާ ކުރައްވާ. އެކަން ހުރިހާ ޢިލްމުވެރިން މަނާ ކުރައްވާ. ދެން އަނެއްގޮތަކީ، މާހެފުމަކީ އެއީ ކުރީގެ އެއްވެސް ދީނެއްގެ ބަޔަކު، ކުރީގެ އިސްލާމް ދީން ފިޔަވާ އެހެން ދީނެއްގެ ބަޔަކު ކުރަމުން އަންނަ ކަމެއްތޯ، އެމީހުން ކުރަމުން އަންނަ ކަމަކާ ވައްތަރުވާ ކަމެއްތޯ، އެގޮތަށް ވައްތަރުވާ ކަމުގަ ވިޔަސް އެކަންތައް ކުރުން ހުއްދަވެގެނެއް ނުވާނެ. އެހެން ދީނެއްގެ އަހުލުވެރިން ކުރާ ކަމަކާ ވައްތަރު އެކަންތައް ވެއްޖެ ކަމުގަ ވާ ނަމަވެސް އެކަން ހުއްދައެއް ނުވާނެ. އެއީ އެކަން ވަނީ މަނާ ކުރައްވާފަ. ދެން އަނެއްކަމަކީ، އެކަމަކީ އެއީ އާދަކާދައިގެ ތެރެއިން ހިމެނޭ ކަމެއްތޯ، އާދަކާދައިގެ ގޮތުން ހިމެނޭ ކަމެއް ކަމުގަ ވާނަމަ، އެކަމުގެ އަސްލަކީ އެއީ ހުއްދަވެގެންވުން، އެކަމަށް ފުށުއަރާ ދަލީލެއް ޝަރުޢީ ގޮތުން ވާރިދުވެގެން ނާންނަހާ ހިނދަކު. މާނައަކީ އެކަން މަނާ ކުރާނެ ޙަދީޘެއް ނުވަތަ ދަލީލެއް ޝަރުޢީ ގޮތުން ވާރިދުވެގެން އައިސްފަ ނުވާހާ ހިނދަކު އެކަމުގެ އަސްލަކީ އެކަން ހުއްދަވެގެން ވުން. އާދެ، ދެން މިކަމުގެ ކުޑަ ތަފްޞީލަކަށް ދަމާ ހިނގާ. އެންމެ ފުރަތަމަ އެކަމަކީ އެއީ ދީނީ ކަމަކާ ގުޅުވައިގެން، އަޅުކަމަކާ ގުޅުވައިގެން ދީނީ ކަމެއްގެ ގޮތުގަ އެކަން ކޮށްފިއްޔާ އެކަން ވާނެ ބިދުޢަޔަކަށް. އަޅުގަނޑުމެން މި މާ ހަފަމުން މިދަނީ، މިކަން އަޅުގަނޑުމެން މިކަމަށް ބަލާލާއިރުގަ މިކަމަށް އެ ދީނީ ކުލަ އެބަ އާދޭތޯ، ދީނީ ކުލަ އަޅުގަނޑުމެންނަށް ޖެއްސޭތޯ، އެބަ ބަލާލާއިރުގަ ދީނީ ކުލަ ހަމަ ރަނގަޅަށް އެބަ ޖެއްސޭ އޭގަ. ދީނީ ކުލަ އެބަ ޖެއްސޭ. ފުރަތަމަ ކަމަކީ ރަމްޟާން މަހާ ގުޅުވައިގެން ކަން ކުރަނީ. ރަމްޟާން މަހުގެ ރޯދަޔާ ގުޅުވައިގެން ކުރަނީ. އެހެން މައްސަރަކު ނޫން ކަމެއް ކުރަނީ. އެހެން މައްސަރަކު ނޫން ކުރަނީ. ރަމްޟާން މަހުގެ ރޯދަޔާ ގުޅުވައިގެން ކަން މި ކުރަނީ. އަނެއް ކަމަކީ، ކޮންމެ އަހަރަކު ތަކުރާރުކޮށް އެކަން އެބަ ކުރެވޭ. ކޮންމެ އަހަރަކު ތަކުރާރުކޮށް އެކަން ކުރެވޭއިރުގަ ހަމަ ރަމްޟާން މަހު ކޮންމެ އަހަރަކު އަޅުގަނޑުމެން ރޯދަ ހިފާ އުސޫލުން ގާތްގަނޑަކަށް އެކަން ވެސް ހަމަ އެ ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ ދެކިގެން އެބަ ކުރޭ. އެއްވެސް އަހަރަކު އެކަން ކެންސަލެއްކޮށް ނުލާ. ނުކޮށް ދޫއެއް ނުކޮށްލާ އެއްވެސް އަހަރަކު. މިހާރު މިސާލަކަށް އެއްބައި އަހަރު ކޮށްލާފަ އަނެއްބައި އަހަރު ނުކުރާނަމަވެސް މައްސަލައެއް ނެތް. އޭރުވެސް ބުނެވިދާނެ މައްސަލައެއް ނެތޭ. ދީނީ ކަމަކާ ގުޅުވައިގެން ނޫނޭ އެކަން ކުރެވެނީ. އޭރަށް ވެސް ބުނެވިދާނެ. އެކަމަކު އަޅުކަމަކާ ގުޅުވައިގެން އެކަން މި ކުރަނީ، އެކަމުގެ އިސްތިޤުބާލުގެ ނަމުގަ ކަމުގަ ވިޔަސް، އަދި އެކަމަށް ތައްޔާރުވުމުގެ ގޮތުން ކަމުގަ ވިޔަސް، އެކަމަށް މަރުޙަބާ ކިޔުމުގެ ނަމުގަ ކަމުގަ ވިޔަސް، ރަމްޟާން މަހުގެ އަޅުކަމާ ގުޅުވައިގެން އެކަން މި ކުރަނީ، އަދި ކޮންމެ އަހަރަކު ތަކުރާރުކޮށް އެކަން އެބަ ކުރޭ. އެހެންމަ އެޔަށް އޮތީ ދީނުގެ ކުލަ އައިސްފަ. ދީނުގެ ކުލަ އައިސްފަ. އެހެންމަ އެގޮތުން ބަލާފިއްޔާވެސް އޭގަ މައްސަލަ މިހިރީ ޖެހިފަ، މައްސަލަ އުޅޭ އެބަ އެކަން ކުރުން. ދެން އަނެއް ކަމަކީ، ކުރީގެ އެއްވެސް ދީނެއްގެ އަހުލުވެރިން ކުރާ ކަމަކާ މިކަން ވައްތަރުތޯ؟ އެމީހުން ކުރާ ކަމަކާ ވައްތަރުތޯ މިކަން ބަލާލާއިރުގަ، ޙާފިޡު އިބްނު ރަޖަބް އެބަ ނަޤުލު ކުރައްވާފަ، ކުރީގެ ނަޞާރާއިން އެމީހުން ރޯދަޔަށް ތައްޔާރުވުމުގެ ގޮތުން އެއްދުވަސް ކުރިން އެމީހުން ވެސް ރޯދަ އޮވޭވިއްޔާ. އެއީ ﷲ ކީރިތި ޤުރުއާނުގަ އޮތީ އަންގަވާފަ، "كتب عليكم الصيام كما كتب على الذين من قبلكم." ތިޔަބައިމީހުންނަށް، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންނަށް ރޯދަ ފަރުޟު ކުރެވިއްޖެ، އެއީ ތިޔަބައިމީހުން ކުރީގެ މީސްތަކުންނަށް ވެސް ﷲ ރޯދަ ފަރުޟު ކުރެއްވި ފަދައިން. އެމަ ކުރީގެ މީހުންނަށް ވެސް ﷲ އޮތީ ރޯދަ ފަރުޟު ކުރައްވާފަ ފޮތުގެ އަހުލުވެރިންނަށް. އެމަ ނަޞާރާއިން އެމީހުންގެ ރޯދަ މޫސުމް، އެމީހުންގެ ރޯދަ މޫސުމް އަންނައިރުގަ، އެމީހުން އެ ރޯދަ މޫސުމް ފެށުމުގެ އެއްދުވަސް ކުރިއަށް އެމީހުން ވެސް އެބަ ޙަފްލާ ބާއްވާ، ކެއުމުގެ ޙަފްލާ ބާއްވާ ކަންތައްތައް ކުރޭ އެބަ، ކުރާ ކަމަށް ޙާފިޡު އިބްނު ރަޖަބް އެބަ ނަޤުލު ކުރައްވާފަ. އެމަ އެމީހުން އެ ރޯދައިގެ ކުރިއަށް އެމީހުން އެބަ އިސްކުރޭ ކެއުމެއް. ރޯދައިގެ ކުރިއަށް އެމީހުން އެބަ އިސްކުރޭ ކެއުމެއް. އެމަ އެމީހުންނާ އެބަ ވައްތަރުވޭ އެބަ. އެމީހުންނާ އެބަ ވައްތަރުވޭ އެބަ. އެހެންމަ އޭރުން ވެސް އޮތީ މައްސަލަ ޖެހިފަ. އޭރުން ވެސް އޮތީ މައްސަލަ ޖެހިފަ. ދެން އަނެއްކަމަކީ އާދަކާދައިގެ މަތިން އަޅުގަނޑުމެން ކުރާ ކަމެއްތޯ ބަލާލާއިރުގަ، މިކަމުގެ އަސްލަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ގިނަ މީހުން ބުނަނީ އާދަކާދައިގެ މަތިން ކުރާ ކަމެކޭ މީ. ކޮންމެ ގޮތެއް ވެސް އާދަކާދައިގެ މަތިން ކުރާ ކަންތައްތަކުގަ ޙުކުމަކަށް މި އިންނަނީ އެކަން ހުއްދަވެގެން ވުން، އެކަން މަނާ ކުރާނެ ދަލީލެއް ނާންނަ ހިނދަކު. މާނައީ ކަމުގެ ތެރޭގަ އިސްލާމް ދީނާ ފުށުއަރާ ކަންތައްތަކެއް ނުހިނގާ ހިނދަކު އެކަން މިއޮތީ ހުއްދަ. އަޅުގަނޑު ބަލާލަންވީ އާދަކާދައިގެ މަތިން ކުރެވޭ ކަމެއްތޯ އެއީ. މިކަމުގެ އަސްލަށް އަޅުގަނޑު ބަލާއިރު، އަޅުގަނޑު އަޑު އަހާފަ އޮތީ، މި މާހެފުމަކީ މީ ކުރީގަ މިތާ ރާއްޖޭގެ މީހުން، އެމީހުން ރޯދަޔަށް ގެ ސާފުކޮށް ކަންތައްތައް ކޮށް ހަދާ، އެމީހުން ބަދިގެ ސާމާނުތައް މޫދު ދޮރަށް ގޮސް އެ ސާމާނުތައް ދޮވެ ހަދާ އެބަ. ދުމަށި މަތީގެ އޮށިތައް ސާފުކޮށް، ތެލިތައް ރީތިކޮށް ދޮވެ ކަންތައްތައް ކޮށް މި ހަދަނީ ރަމަޟާން މަހުގެ، ޝަޢުބާން މަހުގެ ފަހު ދުވަހު. ޝަޢުބާން މަހުގެ ފަހު ދުވަހު އެ ބަދިގޭގަ ހުރި ހުރިހާ ސާމާނެއް އެމީހުން ދޮވެ ހަދާ އެބަ. ދެން އެ އެއްޗިތައް ދޮވެފަ ގެނެސް މި ހުންނަނީ ބަހައްޓާފަ. ދެން އެ ދުވަހުގަ އެ އެއްޗިން އަނެއްކާ އެއްޗި ހަޑިކުރަން ނުކައްކަން ވެގެން އެމީހުން ހަނޑޫ މާ ޖައްސާގެން މާ ފުށްގަނޑެއް ހަދާގެން އެ ދުވަހު މި ކަނީ ލުއި ލުއި ކެއުމެއް. ކޮންމެ ގެއެއްގެ އަހުލުވެރިންގެ ގެއެއްގަ މި ކަނީ ލުއި ލުއި ކެއުމެއް އެ ދުވަހު ކާލަނީ އެމީހުން. ބޮޑު ކެއުމެއް ނޫން، ލުއި ލުއި ކެއުމެއް އެމީހުން ހަދާލައިގެން މާ ފުށްގަނޑެއް ހަދާގެން އެމީހުން މި ކާލަނީ. އެއަށް މި ކިޔަނީ މާހެފުމޭ. އެގޮތަށް އަޅުގަނޑު އަޑު އަހާފަ އޮތީ. ކޮންމެއަކަސް އެ މާހެފުން ހަފާފަ ހުރި ގޮތް އެއީ. ދެން އަޅުގަނޑު ބަލަން މީތި މި އާދަކާދައިގެ މަތިން ކުރެވޭ ކަމެއްގެ ގޮތުގަތޯ މީތި މި އޮތީ. އެހެން އަދި ބުނި ކަމުގަ ވިޔަސް އޭތި މިހާރު ތަރައްގީ ވަމުން ވަމުން ގޮސް މިހާރު އެކަން ބޮޑު ޙަފްލާއަކަށް ބަދަލުވެފަ މިއޮތީ. ބޮޑު ޙަފްލާއަކަށް ބަދަލުވެފަ މިއޮތީ. އަޅުގަނޑުމެން ނިކަން ވިސްނާލާ އަޅުގަނޑުމެން ރަނގަޅަށް ބުއްދީގެ ނަޒަރަކުން އެޔަށް ބަލާލައިފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ފެނިގެން ދާނެ، ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން އިސްކަން އަޅުގަނޑުމެންނަށް ނުދެވޭ އަޅުކަންތަކަށްވުރެ ބޮޑަށް، އަޅުކަންތަކަށްވުރެ ބޮޑަށް، ރަމަޟާން މަހުގަ ކުރާ އަޅުކަންތަކަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންނަށް އެ މާހެފުމަށް އެބަ އިސްކަން އެބަ ދެވޭ. މާހެފުމަށް އެއްވާ މީހުންނަށް ބަލާލާއިރު ގޮސް އަޅުގަނޑުމެން ތަރާވީހަށް އެއްވާ މީހުން ބަލާލަބަލަ. ނުފެނޭ ވަރަކަށް ތަރާވީހަށް އެއްވާ ތަނެއް. އެކަމަކު މާހެފުމަށް އެބަ އެއްވޭ. މާނަޔަކީ ރަމަޟާން މަހު ކުރެވޭ އަޅުކަންތައްތަކަށްވުރެ މާ ބޮޑަށް އެބަ އިސްކަން ދެވޭ އެބަ އެކަމަށް މާހެފުމަށް. ދެން އަނެއްކާ މާހެފުން މިހާރު އެ ތަރައްގީ ވަމުން ވަމުން ގޮސް އެ ނުބާއްވާކަށް ތަނެއް މަހައްލެއް ނެތް މިހާރަކު އެއްވެސް. މަގާމެއް ނެތް. ހުރިހާ މުއައްސަސާތަކެއްގަ، އޮފީސްތަކުގަ، ސްކޫލްތަކުގަ، ހޮސްޕިޓާތަކުގަ، ގެތަކުގަ، ހުރިހާ ތަނެއްގަ އެބަ މާހެފުން ބާއްވާ އެބަ. މީހުން މި ތިބެނީ ކައިކައި ވަރުބަލިވެފަ ރޯދަމަސް އަންނަން ވާއިރަށް. މިހާރު އެ ރޯދަމަހަށް އެ އެންމެ ފަހުގެ ކެއުން ކާލާށޭ ކިޔާފަ މިސާލަކަށް އެ ކާދުވަހެއް ގޮތުގަ ފާހަގަ ކުރާ ދުވަހެއްގެ ގޮތުގަ ވިޔަސް ﷲ އެބަ ކާދުވަހެއް ފާހަގަ ކޮށްދެއްވާފަ. ދެން އަޅުގަނޑުމެން އިތުރު ކާދުވަހެއް ކީއްކުރަން ފާހަގަ ކުރަންވީ؟ ރަމަޟާން މަހުގެ ފަހަން އޮތީ ދެ ޢީދު ދެ ދުވަސް، އައްޔާމު ތަޝްރީޤުގެ ތިން ދުވަސް. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، أيام أكل وشرب وذكر الله عز وجل. އެއީ ކެއިން ބުއިމާ ﷲ އަށް ޒިކުރު ކުރުމުގެ ދުވަސްތަކެކޭ އެއީ. އޭގެ ކުރިއަށް އަޅުގަނޑުމެން އެއް ދުވަހެއް މި އިތުރު މި ކުރަނީ ކެއުމަށް. އެ ދުވަހުގަ އަޅުގަނޑުމެން މި ޙަފްލާތައް މި ބާއްވަނީ އަޅުގަނޑުމެންނަށް ފެންނާނެ އެކަން ގޮތަކަށް މި އިންނަނީ ލާޒިމުވެފަ. މުއައްސަސާތަކުގަ އުޅޭ މުވައްޒަފުންނަށް އެބަ ގޮތަކަށް އެބަ މަޖުބޫރު ކުރެވޭ އޭތި ބާއްވަން ކޮންމެހެން ވެސް. ގުރުއަތުލާ އެބަ، ގުރުއަތުލާގެން އެމީހަކަށް އެ ދިމާވާ އައިޓަމެއް އެމީހަކު ގެންނަން މި ޖެހެނީ. ބައެއްފަހަރު އެ ދިމާވާ މީހާ އޭނާ އެ ކަރުދާސްކޮޅު ނަގާއިރު އޭނާއަށް ދިމާވެފަ މި އޮންނަ އައިޓަމަށް އޭނާ ނުރުހުންތެރިކަން އެބަ ފާޅުކުރޭ އޭނާ. އޭތި ތަންކޮޅެއް އަގުބޮޑުވީމަ މިސާލަކަށް. އޭނާ ޖެހިދާނެ ދިހަ ކުކުޅު ރޯސްޓްކޮށްގެން ގެންދާން. ދެން އެހެން ބައެއް މީހުންނަށް މި ހުންނަނީ ތަންކޮޅެއް އަގު ހެޔޮ އެއްޗެއް. އޭނާ ތަންކޮޅެއް އަގުބޮޑު އެއްޗެއް ޖެހުނީމަ އޭނާ ރުހިގެންތަ އޭނާ ހުންނާނީ؟ ނުރުހުން ވާނެ ކޮންމެ. ނުރުހުނަސް އެބަ ޖެހޭ ގެންދާން. ނުރުހުނަސް އެ ދިމާވި އައިޓަމް އެބަ ޖެހޭ ގެންދާން. މަޖުބޫރު ކުރެވިފަ މި އިންނަނީ ޒާތަކަށް އޭތި ގެންނަން ގެނެސް އޭގަ ބައިވެރިވާން. އެހެންމަ އެ މައްސަލައެއް. ދެން އަނެއް ކަމަކީ އެ ވަރަށް އެ އޮންނަނީ ކާ އެއްޗިހި ގެނެސް އެތަނަށް މޮޅެތި ކާ އެއްޗިހިތައް ގެނެސް އަޅާފަ އޮންނަނީ އެތަނަށް އެ އިސްރާފަކަށް އެ ވަނީ ގިނަ އެއްޗިހިތައް. އިސްރާފަކަށް. ޝަރީޢަތާ ޚިލާފު ކަންތައްތައް. އަނެއް ކަމަކީ ދެޖިންސު މަސްހުނިވެގެން މިހާރު މި ބާއްވަނީ މާހެފުންތައް އެވެސް ޝަރީޢަތާ ޚިލާފު ކަމެއް. އަނެއް ކަމަކީ މިހާރު އެބަ ތަރައްގީވެގެން ގޮސް އޭގަ މިއުޒިކް ޖެހުމާ، ބޮޑުބެރު ޖެހުމާ ކަންތައްތައް ވެސް އެބަ ބާއްވާ މިހާރު އެބަ. ޝަރީޢަތާ ޚިލާފު ކަންތައް. ބައިވަރު ޝަރީޢަތާ ޚިލާފު ކަންތައްތައް މިހާރު އެ ޙަފްލާ ތެރޭގަ އެބަ ހިނގާ. އެކަމަށް ރޯދަމަހަށް އިސްތިޤުބާލު ކުރުމުގެ ގޮތުން ބާއްވާ ކަމެއް މީ. އެމަ ޝަރީޢަތާ ޚިލާފު ބައިވަރު ކަންތައްތަކެއް އޭގެ ތެރޭގަ އެބަ ހިނގާ މިހާރު އެބަ. އިސްރާފު ކުރުމާ، ދެޖިންސު އެއްވެގެން އެކަން ބޭއްވުމާ، ބައެއްފަހަރު މިއުޒިކު ޖަހާ، ބޮޑުބެރު ޖަހާ ކަންތައް ކުރުމާ ކަންތައްތައް. ދެން ބައެއް މީހުން ބުނަނީ އެއީ އެކުވެރިކަން އާލާކޮށްލުމަށްޓަކާ ބޭއްވޭ ކަމެކޭ. އެކުވެރިކަން އާލާ ވޭހޭ ސުވާލަކީ އެފަދަ ޙަފްލާތަކުން. ރުޅިވެރި ދެމީހަކު އިޞްލާޙުވީ ޚަބަރު، ޞުލްޙަވީ ޚަބަރު އަޑުއެހިންތަ އެއްވެސް މީހަކު އެފަދަ ޙަފްލާއަކުން؟ ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރަކީ، ރައްޓެހި ދެމީހުން ޖެހިއްޖެޔާ ކޮންމެސް މީހެއްގެ ޣީބަ ބުނެލާތަން މި ފެންނަނީ ގިނަ ފަހަރަށް ޙަފްލާ ތެރޭގަ ވެސް. ކޮންމެސް މީހެއްގެ ވާހަކަ މި ދައްކާލެވެނީ. އޭގެން އެކުވެރިކަން އާލާތަ ވާނީ؟ މަނާ ކުރައްވާފަ ހުރި ކަންތައްތައް އެއީ. އެކުވެރިކަން އާލާއެއް ނުވާނެ ދީނީ ގޮތުން އަންގަވާފަ ހުރި ކަންތައްތަކުގެ ޒަރީޢާއިން މެނުވީ. ދީނީ ގޮތުން އަންގަވާފަ ހުރި ކަންތައްތަކުގެ ޒަރީޢާއިން މެނުވީ އެކުވެރިކަމެއް އާލާއެއް ނުވާނެ. އެ ޙަފްލާއަކުން އާލާވާނެ ކަންތައްތަކެއް ނޫން އެއީކީ އެކުވެރިކަމެއް. އެހެންމާ އެ ކަންތައްތަކެއް އެ ކަމަކުން ޙާޞިލެއް ނުކުރެވޭނެ. އެހެންމާ އެ ޙަފްލާ ތެރޭގަ އެބަ ހިނގާ ދީނީ ކަންތަކާ ފުށުއަރާ ބައިވަރު ކަންތައްތައް އެއީ އާދަކާދައިގެ ކަމެއް ކަމުގަ ވިޔަސް، ދީނީ ކަމަކާ ފުށުއަރާ ކަންތައްތަކެއް އެ ކަމުގަ ހިނގާ ކަމުގަ ވެއްޖިޔާ އެކަން މަނާވެގެން ދާނެ. އެހެންމާ މިކަން އަދި މިއަށްވުރެ ބޮޑަށް މި އަޅުގަނޑުމެން ކުރީގަ ކުޑައިރު ދެކުނު ކަންތައްތަކެއް ނޫން މިހާރު މި މާހެފުމުގަ މި ފެނިގެން މި ދަނީ. ދެން އަދި މުސްތަޤްބަލު މީގެ އަހަރުތަކެއް ފަހުން އަދި މިކަން ކުރިއަރާ ދާނެ ހިސާބެއްވެސް އަޅުގަނޑުމެންނަށް އެނގޭތަ އެބަ؟ އެހެންމާ އަޅުގަނޑުމެން މުސްލިމުން މި މިކަން ހައްދު ފަހަނަޅާ ގޮސް މާ މައްޗަށް މިކަންތައް ދިޔުމުގެ ކުރިއަށް އަސްލު މިކަމާ ދޭތެރޭ ވިސްނާލަން އަޅުގަނޑުމެން ޖެހޭނެ. ވިސްނާލަން ޖެހޭނެ، މި ދީނީ ކަންތައްތަކާ ބައިވަރު ކަންތައްތަކާ ފުށުއަރާ އެބަ. އެހެންމާ އެ ކަންތައްތައް ނުކުރުން ހަމަ އެންމެ ރަނގަޅީ. ދެން މިކަމަކީ މި ހަމައެކަނި ރާއްޖޭގަ އެކަނި ކުރާ ކަމެއް ނޫން. ރާއްޖެ އެކަނި ކުރާ ކަމެއް ނޫން. މި ޢަރަބި ބައެއް ގައުމުތަކުގަވެސް އެބަ އެކި ނަން ނަމުގަ އެބަ މިކަންކަން އެބަ ކުރޭ އެބަ. މިކަންކަން އެބަ ކުރޭ. ޢިލްމުވެރިން އެބަ ހުރި އެކަންކަމާ ބެހޭގޮތުން ފަތުވާ ދެއްވާފަވެސް. ޢުސައިމީނު ވެސް ވިދާޅުވެފަ ނެތްތާ މައްކާގެ ވެސް އެބަ ބާއްވާ އޭތި. ޝަޢުބަނާ ކަންނޭނގެ ކިޔަނީ އެމީހުން އެއަށް ކިޔާގެން ނަމެއް ކިޔާގެން އެބަ ބާއްވާ. އެ ކަހަލަ ކެއުން ގަނޑެއް އެބަ ބާއްވާ އެބަ ރަމަޟާން މަހުގެ އެއްދުވަސް ކުރިން. އެކަމާ ބެހޭ ގޮތުން ޝޭޚު ޢުސައިމީނާ ސުވާލު ކުރެވުނީމަ ވިދާޅުވެފަ ވަނީ، އެކަން ހުއްދަވެގެން ވުމަށްވުރެ ހުއްދަވެގެން ނުވުމޭ ގާތްކަން ބޮޑީ. ޝޭޚު ވިދާޅުވެފަ އިންނަނީ ގޮތަށް. ހުއްދަވެގެން ވުމަށްވުރެ ހުއްދަވެގެން ނުވުމޭ އެކަން ގާތްކަން ބޮޑީ. އެކަމުގަ ދެންމެ ބަޔާން ކުރުނު ކަންތައްތައް ހަމަ އޭގެ ތެރޭގަ ހިނގަމުން އެބަ ދޭ. އެހެންވީމާ، ޝަރީޢަތާ ފުށުއަރާ ބައިވަރު ކަންތައްތައް އޭގެ ތެރޭގަ އެބަ ހިނގަމުން އެބަ ދޭ. އެހެންމާ އެ ކަންތައްތަކާ ދޭތެރޭ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ ހަގީގަތުގަ. ދެން އަދި އަޅުގަނޑުމެން ފޯރިޔާހެކު އެކަންތައް ކުރާތީވެ އެކަންތައް ހިމާޔަތް ކުރާކަށް ނޫން މަސައްކަތް ކުރާންވީއޭ. އެކަމާ ދޭތެރޭ ރަނގަޅަށް ވިސްނާލަންވީ އެކަން. މީ ރަނގަޅު ކަމެއްތޯ މި ކުރެވެނީ؟ މިކަން މީ ހަމަ ދުވަހެއް ދުވަހަކަށް މިހިރަ ދަނީ ތަފާތުވަމުން އޭތި ބޭއްވޭ ގޮތާ، އެޔަށް އަންނަ ކުލަވަރާ، އެޔަށް އަންނަ ތަރައްގީއާ، ކުރިއެރުންތަކާ، އެކަންތައްތައް މިދަނީ ހަމަ ދުވަހެއް، އަހަރެއް އަހަރަކަށްވުރެ ތަފާތުވަމުން މި އަންނަނީ. އެހެންމާ އެކަންކަމަށް ވިސްނަން ޖެހޭނެ އަޅުގަނޑުމެން ކުރިއަށް އޮތް އަހަރުތަކުގެ ތެރޭގަ އަދި ދާނެ ހިސާބެއް ވެސް އަޅުގަނޑަކަށް ނޭނގެ. ވައްލާހު އަޢުލަމް. އެހެންމާ އެ ކަންތައްތައް ހުއްދަވެގެން ވުމަށްވުރެ ހުއްދަވެގެން ނުވުން ގާތްކަން ބޮޑީ އަޅުގަނޑު ވެސް ދަންނަވާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ރޯދަ މަހު ފަޖުރު ލުމުގެ ކުރިން ޖިމާޢުވެ ޖުނުބުވެރިވެފައިވާ މީހާ ފަޖުރު ލީއިރު ރޯދަ ހިފުމުގެ ނިޔަތް އޮވެ، އެކަމަކު ހިނާ ނުގަނެ ހުރިނަމަ، އޭނާގެ ރޯދަ ޞައްޙަވާނެތޯ؟ އާދެ، ޞައްޙަވާނެ. އޭނާ ނިޔަތްގަނެގެން ހުރެއްޖެ ކަމުގަ ވާނަމަ، ރޯދަޔަށް އޭނާ ފަތިސްވުމުގެ ކުރިން ނިޔަތްގަނެފަ އޮތް ކަމުގަ ވާނަމަ، އެއީ ނިޔަތްގަތުން އެއީ ރުކުނެއް ފަތިސްވުމުގެ ކުރިން. އާދެ. ރޯދަޔަށް ނިޔަތްގަތުން. އެ ޙަދީޘްގަ މިއިންނަނީ، "من لم يبيت الصيام في الليل فلا صيام له." ޙަދީޘް ކުރައްވަނީ އެ ރޭގަނޑުގެ ވަގުތެއްގަ، މާނައަކީ ފަތިސްވުމުގެ ކުރިން ރޭގަނޑުގެ ވަގުތެއްގަ ރޯދަޔަށް ނިޔަތް ނުގެންފި މީހާ ރޯދައެއް ނެތޭ. އެމަ އޭނާ ރޯދަޔަށް ނިޔަތްގަނެގެން ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ ފަތިސްވުމުގެ ކުރިން އޭނާ، އޭނާގެ އަނބިމީހާ އެއްކޮށް އެއްދާން ކޮށް، ޖުނުބުގެ ޙާލަތުގަ އޭނާ ފަތިސްވިޔަސް އެ މައްސަލައެއް ނޫން. އެކި ﷲގެ ނަބިއްޔާ ބައެއް ރޭރޭ ފަތިސް ކުރައްވާ އެކަލޭގެފާނު ޖުނުބުގެ ޙާލަތުގަ. ދެން ފަތިސް ނަމާދަށް ބަންގި ގޮވީމަ އެކަލޭގެފާނު ހިނާ ޠާހިރުވެ ވަޑައިގެން ނަމާދު ކުރައްވަނީ. އެމަ ފަތިސް ނަމާދަށް ގޮވީމަ ދެން އަވަސްވެގަންނާނީ އޭނާ ހިނާ ޠާހިރުވުމަށް، ހިނާ ޠާހިރުވެގެން އޭނާ ނަމާދު ކުރާނީ. އެމަ ފަތިސް ވާއިރު ފަތިސް ނަމާދަށް ބަންގި ގޮވާއިރު އެކަން ހުއްޓާލަން ޖެހޭނެ. އާދެ، އެއްދާން ކުރަމުން ދާ މީހާ، އޭނާ އެކަން ހުއްޓާލަން ޖެހޭނެ ނަމާދަށް ބަންގި ގޮވުމާއެކު. ނަމާދަށް ބަންގި ގޮވުމަށް ފަހުގަ އެކަން ކޮށްފިޔާ އެ ދުވަހުގެ ރޯދައެއް ނެތް އޭނާއަކަށް. އާދެ. އޭރުން ބެލެވޭނީ އެ ރަމަޟާން މަހުގެ ދުވާލު އެއްދާން ކުރި ކަމުގަ ބެލެވޭނީ އޭނާ އޭރުން ބޮޑު ކައްފާރާއެއް އޭނާގެ މައްޗަށް އަންނާނެ. ބޮޑު ކައްފާރާއެއް އަޅަކު މިނިވަން ކުރުން. އެކަން ނުވެއްޖިޔާ އޭނާ ވިދިވިދިގެން 2 މަސް ދުވަހު ރޯދަ ހިފުން. އެކަން ދެން ނުވެއްޖިޔާ އޭނާ 60 މިސްކީނުންނަށް ކާންދިނުން. މި ކައްފާރާ އޭނާގެ މައްޗަށް ވާޖިބުވެގެން އަންނާނެ އޭރުން. އެ ބަންގި ނިމެންވާއިރަށް އޭނާ ހުއްޓާ ނުލައިފި ކަމުގަ ވާނަމަ. ބަންގި ނިމެންވާއިރަށް އޭނާ ހުއްޓާލަން ޖެހޭނެ އެކަން. ހުއްޓާލާފަ އަވަސް އަވަހަށް އޭނާ ހިނާ ޠާހިރުވެގެން އޭނާ ނަމާދަށް އަވަސްވެގަންނާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ނަމާދު ނިންމާފަ ފުރަތަމަ އައްތަޙިއްޔާތު ކިޔުންކަން ޔަގީން ވާއިރުވެސް، އިނގޭތޯ، ޝައްކުވެގެން ނުކުރެވޭ ހިތަށް އަރާފަ އަލުން ކުރުސިދަށް އެބަ ޖެހޭ. މި ޙާލަތުގަ ނަމާދު ރަނގަޅުވާނެތޯ ނޫނީ ޖެހޭނީ އަލުން ނަމާދު ކުރަންތޯ؟ އަލުން ފެށިޔަސް ހަމަ އުޅެން ޖެހެނީ މި ޙާލަތުގައޭ. ތީގެ ދެން ޝައްކު ބަލި ޖެހިފައިވާ މީހަކު ތީނީ ސުވާލު ކޮށްފަ. މިހާރު ޝައްކު ބައްޔަކީ އެއީ ޝައިޠާނީ ވަސްވާސްތަކެއް. އެއީ އެ ކަންތައްތައް އަމިއްލައަށް ހިތްވަރާ އެކުގަ ނޫނީ ދުލެއް ނުކޮށްލެވޭނެ. ހިތްވަރާ އެކުގަ ނޫނީ ދުލެއް ނުކޮށްލެވޭނެ. އެގޮތަށް އެ ކަންތައްތަކަށް ޝައްކު ވާ ކަމުގަ ވަންޏާ އޭނާ ޖެހޭނީ ކޮންމެ ގޮތެއް ވިޔަސް އެކަން ހަމަ ގަދަކަމުން ދޫކޮށްލަން ޖެހޭނީ. އޭނާ ވިސްނަން ޖެހޭނީ ކިޔުނޭ ތިމަންނަ ކިޔުނޭ. އެގޮތަށް އޭނާ ކޮންމެ ފަހަރަކު ވިސްނާނެ. އެގޮތަށް ދުވަސްކޮޅަކު އޭނާ މަސައްކަތް ކޮށްލަން ޖެހޭނީ، އޭރު ރަނގަޅުވެދާނެ. ދުވަސްކޮޅަކު މަސައްކަތް ކޮށްލަން ޖެހޭނީ. ދެން ޝައްކުވާ ވުމުގެ މައްޗަށް ކުރު ސަޖިދަ ކޮށްލުމަކު އެ މައްސަލައެއް ނޫން އެއީކީ. ނަމާދެއް ބާޠިލެއް ނުވާނެ. ނަމާދުގަ ޝައްކު ވީމަ ވެސް އެބަ ކުރު ސަޖިދަ ޖެހުން އެބޮތް. އާދެ. ޝައްކު ވީމަ ވެސް ކުރު ސަޖިދަ ޖެހުން އެބޮތް. އެހެންމާ ނަމާދުގަ ހުރިހާ ކަމެއް އިންނާނީ ޔަގީނުގެ މައްޗަށް ބިނާވާނެ. ޔަގީނުގެ މައްޗަށް ބިނާވާނެ، ޝައްކުގެ މައްޗަކަށް ނުވާނެ ބިނާވާނެ. ޔަގީނުގެ މައްޗަށް ބިނާވާނެ. އެހެންމާ އޭނާ ޔަގީން ކުރާ ގޮތެއްގެ މައްޗަށް ނަމާދުގަ ހުރިހާ ކަމެއް އިންނާނީ. އެހެންމާ އޭނާ އެގޮތަށް އަބަދު އެކަން ވާ ކަމުގަ ވަންޏާ ހެރީ ޝައްކުގެ މައްސަލަ އޭނާ ޖެހިފަ ހެރީ. އެހެންމާ އޭނާ ދެން ޔަގީން ކުރަން ޖެހޭނީ އޭނާ އައްތަޙިއްޔާތު ކިޔުނު ކަމަށް. އެގޮތަށް އޭނާ ދުވަސްކޮޅަކު އޭނާ ތިތާނގަ އަނެއްކާ ސުވާލަކީ ބުނީ ޔަގީނޭ ކިޔުނު ކަން ވެސް. އާދެ، ޔަގީނޭ ކިޔުނު ކަމަށް އަނެއްކާވެސް ޝައްކުވަނީ. އެހެންމަ ޔަގީނޭ ކިޔުނު ކަން އޮތީ ޔަގީން ވެފައޭ އޭނާ ކިޔުނު ކަން. އެހެންމަ ދެން އޭނާ ހަމަ ޔަގީން ކުރަން ތިމަންނަ މިއޮތީ ކިޔެފައޭ ދެން. ޝައްކުގެ މައްޗަކަށް ތިމަންނަ ޢަމަލެއް ނުކުރާނަމޭ. އާދެ. ޝައްކުގެ މައްޗަކަށް ތިމަންނަ ޢަމަލެއް ނުކުރާނަމޭ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މިހާރަކަށް އައިސް ވަރަށް ގިނައިން ގެފުޅުގަ ބޮސްދޭތަން ފެނޭ. މިގޮތަށް ކަންތައްތައް ކުރުމަކީ މީ ސުންނަތުން ސާބިތުވާ ކަމެއްތޯއޭ؟ އެހެން ކަންތައްތައް ކުރާތީ ހީވަނީ ގެފުޅަށް ތައުބާވާހެންނޭ. އެގޮތަށް ސުވާލު. ގެފުޅަށް ތައުބާވާހެންނޭ، ގެފުޅަށް ކުރާ ކަމެކޭ އެގޮތަށޭ ހީވަނީ. އާދެ، ގެފުޅަށް ބޮސްދިނުމެއް ނެތް. ސުންނަތުން ސާބިތުވާ ކަމެއް ނޫން އެއީކީ. އެއީ ބިދުޢައެއް އެއީ. އެގޮތަށް ގެފުޅަށް ބޮސްދިނުމަކީ އެއީ. އާދެ. މިހާރު މި އިންނަނީ ޙަޖަރުލް އަސްވަދަށް ބޮސްދިނުން. ޙަޖަރުލް އަސްވަދަށް އެވެސް ކުޅަދާނަ ވެއްޖެ މީހާ. ކުޅަދާނަ ވެއްޖެ މީހާ އެއީ ކުރީ ޒަމާނުގަވެސް އެކަން މީހުން ގިނަވެގެން ގޮސް މީހުންނަށް ކުޅަދާނަވެގެން ނުވާނެކަން ﷲ ގެ ނަބިއްޔާ ދެނެވަޑައިގަންނަވާ. އެކަލޭފާނު އެހެންވެގެން ޢުމަރުގެފާނަށް ވިދާޅުވީ، އޭ ޢުމަރޭ، ކަލޭފާނަކީ ހަށިގަނޑުން ބާރުގަދަ ބޭކަލެކޭ. ގަދަކަމުން ގޮސް އޭގެ ބޮސްދިނުމަކު ހެވެން ނެތޭ. ގަދަކަން ދައްކާފަ ގޮސް އޭގެ ބޮސްދިނުމަކު ހެވެން ނެތޭ. އެމަ އެ ގަދަކަން ދައްކާފަ ގޮސް އޭގެ ބޮސްދިނުމެއްވެސް ނެތް. އޭނަ ކުޅަދާނަވެގެން ވަންޏާ ޙަޖަރުލް އަސްވަދަށް ބޮސްދޭނީ. އެހެން ތަނަކަށް ބޮސްދިނުމެއް ނެތް. އެހެން ތަނަކަށް ބޮސްދިނުމެއް ނެތް. ދެން މިސާލަކަށް އޮޅިގަނޑު، އެ ގެފުޅުގެ އޮޅިގަނޑު މި އިންނަނީ. އޮޅިގަނޑުގަ އަތްލައިގެން ހުރެ މޭ ޖައްސާލުން އެތާނގަ. މޭ ޖައްސާލުން އެއީ ސާބިތު ކަމެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އެތާނގަ މޭ ޖައްސާލުން. ދެން އިންނާ ރުކުނުލް ޔަމާނީ، ރުކުނުލް ޔަމާނީގަ އަތްލެވެންޏާ އަތްލުން އެބައޮތް. ބޮސްދިނުމެއް ނެތް. އާދެ. ބޮސްދިނުމެއް ނެތް. އެއީ ފުރަތަމަ ޖެހޭނެ ރުކުނުލް ޔަމާނީ، ދެން ޖެހޭނެ ޙަޖަރުލް އަސްވަދު. ފުރަތަމަ ޖެހޭނެ ރުކުނުލް ޔަމާނީ އިންނަ، ޔަމަނާ ދިމާގަ އިންނަ ކަން ގެފުޅުގެ. ދެން އެ ހަމަ ގެފުޅު ވާތްފަރާތަށް ލައިގެން ހިނގަމުން އަންނައިރުގަ ދެން ޖެހޭނެ ޙަޖަރުލް އަސްވަދު. ރުކުނުލް ޔަމާނީ އާ ޖެހިގެން ދެން އިންނާނެ ޙަޖަރުލް އަސްވަދު. ރުކުނުލް ޔަމާނީގެ އެ ކަނުގަ އަތްލެވެންޏާ، އަތްލުން އެއީ ރަނގަޅު މުސްތަޙައްބު ކަމެއް. ދެން އެ ދޭތެރޭ ޙަޖަރުލް އަސްވަދު އިންނަ ކަނާ އެ ރުކުނުލް ޔަމާނީއާ ދޭތެރޭގަ އެތާނގަ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار މި ދުޢާ ކިޔާލުން މުސްތަޙައްބު. ދެން މި އަންނަނީ ޙަޖަރުލް އަސްވަދާ ދިމާއަށް. ދެން ޙަޖަރުލް އަސްވަދާ ދިމާއަށް ކުރިގެން ރޮނގެއް ދަމާފަ. އަރި ރޮނގު ވެސް ފުހެލާފި. އާދެ. އެވެސް މީހުންގެ ނުހުރުއްޕާން ބޮޑުކަމުން ރޮނގު ފުހެލަން ޖެހުނީ. އެ ރޮނގު އެއީ ދެން އެ އަޅުކަމެއް ކުރަން ޖެހޭ ތަނެއް ކަމަށް ހަދާން ބައެއް މީހުން ބަނޑަހަ ޖަހާ އެބަ އެތާނގަ. މި އިންޑިއާ ޕާކިސްތާނު ހިސާބު މީހުން. ދެން ހަމަ ނުތެދުވާނަމޭ މަރުވިޔަކަސް މިތާކު ނެތް ތިމަންނެ. އެތާނގަ އެ ރޮނގު މަތީގަ ބަނޑަހަ ޖަހައިގެން ދެން ޠަވާފު ކުރާ މީހުންނަކަށް އެތާނގަ ހިރެލެވެނީއެއް ނޫން. އެ މީހުންނާ ހުރެ އެ މީހުން އެތިބެނީ އެތާނގަ އިށީނދެ. ދެން ވަރަށް ގިނަ ކަންތައްތައް ކުރޭ އެތާނގަ ގޮސް، އާދެ. ގޮސް މަސްޖިދު ނަބަވީގެ ތަނބުތަކުގަ ބޮސް ދޭ ތަން ވެސް ފެންނާނެ މީސްމީހުން. އެއީ ހެވެން ހުރި ކަންތައްތަކެއް ނޫން. އެއީކީ، އެއީ ހަމަ ސުންނަތާ ޚިލާފު ކަންތައްތައް. އެއީ ބިދުޢައިގެ ތެރެއިން ކަންތައްތައް ވަދެގެން ދާނީ. އެއީ ދީނީ ކަމެއްގެ ގޮތުގަ އެކަން ދެކިގެން ކޮށްފި ކަމުގަ ވާނަމަ. އާދެ. އެމާ ގެފުޅުގެ އެއްވެސް ތަނެއްގަ ބޮސް ދިނުމެއް ދެން ނެތް. އެއްވެސް ތަނެއްގަ ބޮސް ދިނުމެއް ނެތް. މީހުން އެބަ ހާދަ ވިޔާނުދާ ކަންތައް ކުރޭތާ އެބަ. މިހާރު އުރަކޮޅު ވެސް އޮންނަނީ ޙައްޖު މޫސުމުގަ ތަންކޮޅެއް މައްޗަށް ނަގާފައި އޮންނަނީ. އާދެ. އަތް ނުފޯރާ ހިސާބަށް. އަތް ފޯރާ ހިސާބަށް ހުރެއްޖެ އޭގެ ރޮދިތައް އެބަ ދަމައޭ. ތަވީދު ހަދާ. ބަރަކާތް ހާސިލް ކުރަން. ބަރަކާތް ހާސިލް ކުރަން. އާދެ. ތަވީދު އެއްޗެއް ހަދާ. ރޮދި ދަމާ އެބަ ގެ އުރަކޮޅު އެބަ ހަލާކު ކުރޭ އެބަ ގެފުޅުގެ. ޢަޒާބެއްތަ ލިބޭނީ، ސަވާބެއްތަ ލިބޭނީ؟ ދެން އަދި ގެފުޅުގެ އެ ޖަހާފަ އޮންނަނީ އެއްކަލަ ޓެރެސް މަތީގަ އެތަންތާނގަ މި ޖަހާފަ މި އޮންނަނީ ސަންގު މަރުމަރު ހިލަ. އެއްކަލަ ހޫނު ނުވާ ހިލަ. އާދެ. އަވިން ހޫނު ނުވާ ހިލަ މި ޖަހާފަ މި އޮންނަނީ. ކޮންމެ އަހަރަކު އެތައް ދިމަ ދިމާއަކުން ޖެހޭނެ ހިލަތައް ބަދަލު ކުރަން. މީހުން މިދަނީ ކަށި ކަށި ހިފައިގެން، ކަށި އެއްޗެހި ހިފައިގެން މިދަނީ ދަގަނޑު ކަށި. އަނގަޔަށް ލައިގެން އެތެރެކޮށް. ގޮސް އެތާ އެ ތިބެގެން އެ ކޮނެ އެ ހިލަކޯކޮޅު ނައްޓައިގެން އެ ޖީބަށް އަޅައިގެން އެ ދަނީ ހިފައިގެން. މީކޮ މީ މީހުން ސައުދީ ސަރުކާރުން ޖަހާފަ ހުރި ހިލައޭ މީ އެތާނގަ ސަންގު މަރުމަރު ހިލަ. އޭގެ ކޮން ބަރަކާތެއް ހުންނާނީ؟ އެ އެއްޗިހި ގެފުޅު ހަލާކުކޮށްގެން މިދަނީ، ޙަރަމްފުޅު ހަލާކުކޮށްގެން އެ ހިލަތައް ހިފައިގެން މިދަނީ. ބަރަކާތް ހާސިލް ކުރާށޭ ކިޔައިގެން މިދަނީ. މިހިރީ ކުރާ ވިޔާނުދާ ކަންތައް މީހުން ދީނުގެ ނަމުގަ، ހެޔޮނުވާނެ ކަހަލަ ކަންތައްތައް ކުރާ. މި ތަނެއް ހަލާކޭ ކުރަނީ. އެ އެނގޭތޯ އެ އުރަކޮޅުގެ އަގު 20 މިލިއަން ރިޔާލު. 20 މިލިއަން ރިޔާލު އެއީ އެ ގެފުޅަށް އަރުވާފަ ހުންނަ އުރަކޮޅުގެ އަގު އެއީ. އެ ސިލްކުން އެ ހުންނަނީ އެ އުރަކޮޅު ހަދާފަ. އެ ހަލާކު ކުރަނީ ވިސްނާލިވެލަ. ކިހާ ބޮޑު ގެއްލުމެއް. އެ ހަލާކުކޮށްގެން ރޯދި ދަމައިގެން އެ ދަނީ މީހުން ހިފައިގެން އޭގެން ރޯދި ދަމައިގެން ތަވީދު އެއްޗެއް ހަދާ ބަރަކާތް ހާސިލު ކުރަން. އޭރު މީހުން މުސްލިމުން ކަންތައް ކުރަމުންދާ ގޮތް އެއީ އެއްވެސް ހެވެން ހުރި ކަންތައްތަކެއް ނޫން އެއީކީ. އެހެންމަ ގެފުޅުގެ އެއްވެސް ތަނެއްގަ ބޮސް ދޭކަށް ނުޖެހޭނެ ޙަޖަރުލް އަސްވަދު ފިޔަވާ. ޙަޖަރުލް އަސްވަދު އެކަނި ބޮސް ދޭން ޖެހޭނީ. ދެން ޙަޖަރުލް އަސްވަދުގެ އަސާކޮޅު ޖައްސާލަން ލިބިއްޖެ، އަސާކޮޅު ޖައްސާފަ އަސާކޮޅަށް ބޮސް ދޭން އެބޮތް. އަސާކޮޅަށް ބޮސް ދޭން އެބޮތް. ދެން އަތް ޖެހިއްޖިއްޔާ އަތަށް ބޮސް ދިނުން ވެސް މައްސަލައެއް ނެތް. ޙަޖަރުލް އަސްވަދުގެ އަތް ޖެހިއްޖިއްޔާ. އަތްވެސް ނުޖެހި އަސާކޮޅު ވެސް ޖައްސާ ނުލެވި. އޭނާއަކަށް ނެތް ބޮސް ދިނުމެއް ވެސް. އޭނާ އޮންނާނެ ހަމަ އަތުން އިޝާރާތް ކޮށްލުން. ހަމަ ބިސްމިއްލާހި އައްލާހު އަކްބަރު ފަށާއިރުގަ. ދެން ހަމަ ކޮންމެ ފަހަރަކު އައްލާހު އަކްބަރު. ޙަޖަރުލް އަސްވަދާ ހަމަވެފަ އިޝާރާތް ކޮށްލާފަ އައްލާހު އަކްބަރު ކިޔާލަން ޖެހޭ. އެނޫން ކަމެއް ކުރާކަށް ނުޖެހޭ. އާދެ. ދެންމެ ސުވާލަކީ، ތަޤްވާވެރި ކަމަކީ ކޮބައިތޯއޭ؟ އާދެ، ތަޤްވާވެރި ކަމަކީ އެއީ ޢުމަރުގެފާނު، މި އުބައްޔު ބުނު ކަޢުބު، އަޅުގަނޑު ދާން އުބައްޔު ބުނު ކަޢުބު ޢުމަރުގެފާނަށް ވިދާޅުވި ތަޤްވާއަކީ، ޢުމަރުގެފާނު އެކަލޭގެފާނަށް ސުވާލު ކުރެއްވި ތަޤްވާއަކީ ކޮބައިތޯ؟ ދެން އެކަލޭގެފާނު މިސާލެއް ޖެއްސެވި. ކަލޭގެފާނު ޢުމަރުގެފާނަށް ދެންނެވި، ކަލޭގެފާނު ކަށިކުނބުރު ފަލަކުން ވަޑައިގަންނަވަނީތޯއޭ؟ ކަށިކުނބުރު ފަލަކުން. މާނައަކީ ކަށި ފަޅާފަ ހުންނަ ގަސްތައް އޮތް ތަނަކުން ވަޑައިގެންނެވިންތޯއޭ ކަލޭގެފާނު؟ ދެންނެވި އާއެކޭ. ދެންނެވި އެ ތަންތަނުން ކަލޭގެފާނު ވަޑައިގަންނަވަރު، ހިންގަވާ ވަޑައިގަންނަވަރު ކަލޭގެފާނު އެ ވަޑައިގަންނަވަނީ ކިހިނަކުންތޯ؟ ދެންނެވި އިޒާރުކޮޅު ކުޑަކޮށް މައްޗަށް ހިއްލަވައިގެން އެއިން ކައްޓެއްގަ އަޅާ ގަނެފާނެ ކަމަށް ބިރުން މިހެން ދޭތެރެ ދޭތެރެއިން މިހެން ދަމުން ދަމުން ގޮހޭ އެ ކަޑައްތު ކުރަނީ މަގު. ކަށި ހުރެއްޖިޔާ. ދެންނެވި އެ ތަޤްވާވެރިކަމަކީ އެއީ ދުނިޔޭގަ އުޅޭއިރު ފާފައެއްގަ ޖެހިދާނެތީވެ، ފާފައެއްގަ ނުޖެހި ރެކެމުން ރެކެމުން ދިޔުމޭ. ކިހާ ރީތި މިސާލު. މާނައަކީ ފާފަތައް ބަލާށޭ ކަށިތައް ކަމަށް، ކަށިތަކުން ސަލާމަތްވާ ފަދައިން އެ ފާފަތަކުން ސަލާމަތްވާން ދުނިޔޭގަ އުޅޭއިރު މަސައްކަތް ކުރާ ކުރުމޭ އެއީ ތަޤްވާވެރިކަމަކީ. އެހެންކަމުން ތަޤްވާ މި ކިޔަނީ ފާފަތަކުން ސަލާމަތްވުން. ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތަކުން އެއްކިބާވުން. ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތަކުން އެއްކިބާވުން. ދެން އެކަލާނގެ އަމުރު ކުރެއްވި ކަންތައްތައް ކުޅަދާނަވެގެން ވީ މިންވަރަކުން ކުރުން. އެއީ ތަޤްވާވެރިކަމަކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ރޯދަ މަހުގަ ޤުރުއާން ކިޔަވާއިރު، ކިޔަވަންވީ މާނައާ މެދު ވިސްނާ ފިކުރު ކުރަމުންތޯ، ނުވަތަ ހަމަ މާނަ ނުބަލާ ނުވިސްނާތޯ ކިޔަވަންވީ؟ ކޮންގޮތެއްތޯ ހެޔޮވެގެން ވަނީ؟ ހެޔޮވެގެން ވާނެ މާނައަށް ވިސްނާގެން ކިޔުން. މިހާރު ޤުރުއާން، أفلا يتدبرون القرآن أم على قلوب أقفالها. އެމީހުން އެ ޤުރުއާނާ މެދުގަ ވިސްނާ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ ولقد يسرنا القرآن للذكر فهل من مدكر. ތިމަން ﷲ ޤުރުއާން ޒިކުރު ކުރުމަށްޓަކާ ފަސޭހަކޮށްދެއްވީމޭ، އެއާ މެދުގަ ވިސްނާ ފިކުރު ކުރާނެ މީހަކު އެބަ ހުރި ހެއްޔޭ؟ ވިސްނާ ފިކުރު ކުރުމަށްޓަކާ ޤުރުއާން އޮތީ. އެ ކޮންމެ ގޮތެއް ވެސް އޭގެ އޮތީ ﷲ އެންގެވި ގޮތް، ﷲގެ މަތްލަބު، ﷲގެ މުރާދު އޮތީ ޤުރުއާނުގަ. އަޅުގަނޑުމެން ކިބައިން އެދި ވޮޑިގަންނަވާ މުރާދު އޮތީ ޤުރުއާނުގަ. އެމަ އޭތި ކޮންމެ ގޮތެއް ވެސް ކިޔާގެންތާ އަޅުގަނޑުމެންނަށް އެނގޭނީ ﷲ އަޅުގަނޑުމެން ކިބައިން އެދި ވޮޑިގަންނަވާ ކަންތައްތައް. އެހެންމަ އޭގެ މާނައެއް ވިސްނާގެން ކިޔުން ކޮންމެ ގޮތެއް ވެސް އައުލާކަން ބޮޑު. އެހެންމަ އޭގެ ވަގުތު އޭނަ ލިބޭ ކަމުގަ ވެއްޖިއްޔާ، ރަމަޟާން މަހު ކޮންމެ ގޮތެއް ވެސް، ރަމަޟާން މަހަކީ ޤުރުއާނުގެ މައްސަރު އެއީ. އެހެންމަ ރަމަޟާން މަހުގަ އެގޮތަށް އެއްފަހަރު ނަމަވެސް ޤުރުއާން އެއްކޮޅަށް އަނެއްކޮޅަށް މާނައާ އެކުގަ އޭނާ ބަލާލެވުން އެއީ ވަރަށް ބޮޑު ވަރެއް އެ އޮތީ ކުރެވިފަ އޭނާ. ވަރަށް ބޮޑު ވަރެއް. އެހެން މައްސަރުތަކުގަ ކަންތައްތައް ހުންނަ ގޮތުން މި އޮންނަނީ ނުކުރެވިފަ. އެހެންމަ ރަމަޟާން މަހުގަ މި ޤުރުއާނަށް ހުސްކުރާ ވަގުތުތައް އެ މާނަ ބަލާލުމާ އެކުގަ ހޭދަކޮށްލުން އެއީ ވަރަށް ބުއްދިވެރި ކަމެއް. އެއީ މާނަޔާ އެއްކޮށް ކިޔާލުން. ދެން ޤުރުއާނަކީ އެއީ ކިޔެވުމަށް ވެސް ސަވާބު ލިބޭ ކަމެއް. އެ މާނައެއް ވިސްނިޔަސް ނުވިސްނިޔަސް ސަވާބު ލިބޭނެ. ކޮންމެ އަކުރަކަށް 10 ސަވާބު ލިބެމުން ދާނެ. ޤުރުއާނުގެ އަކުރެއް ގޮތުގަ ކިޔާފި މީހާއަށް. އެހެންމަ އެއީ އަދި މާނައެއް ވިސްނިޔަސް ނުވިސްނިޔަސް. އެކަމަކު މާނައެއް ވިސްނާގެން ކިޔާފި ކަމުގަ ވާނަމަ އަޖުރު އިތުރުވެގެން ދާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ވަކި ވަގުތުތަކެއްގަ އުޑުގެ ދޮރުކޮޅުތައް ހުޅުވޭ ނޫންތޯއޭ؟ އެ ވަގުތުތަކާ ދިމާވާނީ ކިހާ އިރަކުން ކަން ބަޔާންކޮށްދެއްވާނަންތޯއޭ؟ މިހާރު އުޑުގެ ދޮރުކޮޅުތައް އެ ހުޅުވޭ ވަގުތުތަކެއް، ހުރިހާ ވަގުތުތަކެއް އެހެން ދަންނަވާކަށް ނޭނގޭނެ. މިހާރު ބައެއް ވަގުތުތައް ހުޅުވޭ އުޑުގެ ދޮރުކޮޅުތައް. އާދެ. އުޑުގެ ދޮރުކޮޅުތައް ހުޅުވޭ ވަގުތުތައް ވެސް ދޭ. އަދި ގިޔާމަތް ކައިރިވީމާ، ގިޔާމަތްވާ ވަގުތުގަ، އެ ވަގުތުގަ އުޑު އޮންނާނެ ދޮރުކޮޅުތަކެއް ހެން ވެފަ. ހުރިހާ ދޮރުކޮޅުތަކެއް ހުޅުވިފައޭ ވެސް އެބައިން. އެހެންމާ އުޑުގެ ދޮރުކޮޅުތައް ހުޅުވޭ ވަގުތުތައް އާދޭ. އެއީ ދެން އެ ކޮން ވަގުތުތަކެއް ކަމެއް ސީދާ ނޭނގޭ އެހެން ބުނާކަށް. ދެން ފަހަރެއްގަ ވެދާނެ ދުވާ އިޖާބަ ކުރެވޭ ވަގުތުތައް ކަމުގަ ވެސް. އެ ވަގުތުތަކުގަ އުޑުގެ ދޮރުކޮޅުތައް ހުޅުވެނީ ކަމަށް. ދެން ފަހަރެއްގަ ޢަމަލުތައް އުފުލެވޭ ވަގުތުތަކެއް އެބަ ހުރޭ. މިހާރު ޝަޢުބާން މަސް މީ އެއްކޮށް ގާތްގަނޑަކަށް ޢަމަލުތައް އުފުލެވޭ މައްސަރެއް. ހެޔޮ ޢަމަލުތައް. އެހެންމާ ޝަޢުބާން މަހުގަ ވެސް ދޮރުކޮޅުތައް ހުޅުވިފަ ހުރުން އެކަށީގެންވޭ. ހޯމަ ބުރާސްފަތި ދެ ދުވަހު ވެސް އެއީ ޢަމަލުތައް އުފުލެވޭ ދެ ދުވަސް. އެ ދުވަހު ވެސް އުޑުގެ ދޮރުކޮޅުތައް ހުޅުވުން އެކަށީގެންވޭ. އެހެންމާ އެ ފަހަރެއްގަ ވެދާނެ. އާދެ. ދެން ހަމަ އެ ވަގުތުތައް މި ދެމިގެން ވަނީ ކިހާ އިރަކަށްތޯ، އެގޮތަށް އެބައޮތްތޯ؟ އެހެނެއް ސީދާނެ ދޯ. މިހާރު ޝަޢުބާން މަހުގަ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ ޝަޢުބާން މަހަކީ އެއީ ޢަމަލުތައް އުފުލެވޭ މައްސަރެކޭ. ތިމަންކަލޭގެފާނު ޢަމަލުތައް އުފުލެވޭ އިރުގަ ތިމަންކަލޭގެފާނު ރޯދައަށް ހުންނެވުމަށް ތިމަންކަލޭގެފާނު އެދިވަޑައިގަންނަވަމޭ. އެހެންމާ ޝަޢުބާން މަސް އެއްކޮށް ދެން ގާތްގަނޑަކަށް ބުނެވޭނަމަ. ދެން ހަމަ އެފަދައިން ހޯމަ ބުރާސްފަތި އެ ދެ ދުވަސް އެއްކޮށް. އެހެންމާ ޢަމަލުތައް އުފުލެވޭ ވަގުތުތައް ދެން އެ ބޮޑަށް ބެލެވެނީ. ދެން ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތުތައް ވެސް ފަހަރެއްގަ ވެދާނެ އުޑުގެ ދޮރުކޮޅުތައް ހުޅުވޭ ކަމަށް. والله أعلم. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ދީނަށް އުޅެން މަސައްކަތްކުރާ އަންހެން ބޭކަނބަލެއް އޭނާގެ ފިރިމީހާގެ ޙައްޤުތައް އަދާ ކުރުމުގަ ފަރުވާ ކުޑަކުރާ ކަމަށް ވާނަމަ، އޭނާ ކުރާ ސުންނަތް އަޅުކަންތަކުގެ އަޖުރު ފުރިހަމަ ގޮތުގަ އޭނާއަށް ލިބޭނެތޯއޭ؟ އާދެ، އޭނާ ސުންނަތް ކޮށްފިޔާ މިހާރު ދީނުގެ ކޮންމެ އަޅުކަމަކަށް އޭނާ އިޚްލާޞްތެރިކަމާއެކު އެކަން ސުންނަތާ އެއްގޮތަށް އޭނާ ކޮށްފި ކަމުގަ ވެއްޖިޔާ، އެ ކަމުގެ އަޖުރު އޭނާ ލިބިގެން ދާނެ. ދެން އޭނާ ފާފަވެރިވާނީ ފިރިމީހާގެ ޙައްޤުގަ، ފިރިމީހާ ޙައްޤުތައް އަދާ ކުރުމުގަ އޭނާ އިހުމާލުވުމަށް އޭނާ ފާފަވެރިވާނެ. އެކަމަށް ފާފަވެރިވާނެ އޭނާ. މިހާރު އެއީ އަދި އެހެން މައްސަލައެއް، އެ ސުންނަތްތަކާ އަދި ގުޅުން އިން މައްސަލައެއް ނޫން އެއީކީއެއް. މާނައަކީ އޭނާ ކުރާ ސުންނަތް ދީނީ ޢަމަލުތަކަށް ސަވާބު ލިބެމުންދާނެ އޭނާ އެ ޙައްޤުތަކަށް އިހުމާލުވިޔަސް. އެކަމަކު އެ އިހުމާލުވާ ވުމަށް އޭނާޔަށް އެ ފާފަ ލިބިގެން ދާނެ. ފިރިމީހާގެ ޙައްޤުތަކަށް އޭނާ އިހުމާލުވާ ވުމަށް އޭނާ ފާފަވެރިވެގެން ދާނެ. އެހެންމާ އެ ފުރިހަމަ ވާން ބޭނުންވާ މީހާ އޭނާ ފިރިމީހާގެ ޙައްޤުތަކަށް ވެސް ރައްކާތެރިވޭ. އެއީ ވެސް ވަރަށް ބޮޑު ކަމެއް ހަގީގަތުގަ. އެ ފިރިމީހާގެ ރުހުން ލިބޭ ޙާލުގަ މަރުވެގެންދާ އަންހެނާ ސުވަރުގެ ވަންނާނެ ކަމަށް ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ. އެހެންމާ އެ އަޅުގަނޑުމެން ތަކުރާރުކޮށް އެބަ މި ސުވާލު ޖަވާބު ޕްރޮގްރާމުގަ ވެސް އެބަ ކިޔަމު. ފިރިމީހާގެ ރުހުން ލިބޭ ޙާލުގަ މަރުވާ އަންހެނާ އޭނާ ސުވަރުގެ އެބަ ލިބޭ. އެހެންމާ އެ ޙައްޤުތަކަށް ވެސް އޭނާ އިހުމާލު ނުވެ ރައްކާތެރިވޭ އޭނާ. އާދެ. އާދެ. މިރޭގެ ޕްރޮގްރާމް ދެން އަޅުގަނޑު ނިންމާލާ ވަގުތު ވެސް ކައިރިވެފަ މިއޮތީ. ކުޑަކޮށް ލަސްކޮށް މިރޭ ޕްރޮގްރާމް ފެށުނީވެސް ޓެކްނިކަލް މައްސަލައެއް ދިމާވުމުގެ ސަބަބުން. އެހެންނަމަވެސް ދެން މިރޭ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ކައިރިވެފަ އޮތުމާއެކު އެންމެ ފަހު ސުވާލު އަޅުގަނޑު މި ކޮށްލަނީ. އިނގޭތޯ؟ މި ސުވާލުގަ މިވަނީ އަޅުގަނޑު ކައިރީގަ މީހަކު ބުންޏޭ ދަރަނި އަދާ ނުކޮށް ރޯދަ ނުހިފޭނޭ، ރޯދަ ރަނގަޅެއްވެސް ނުވާނޭ، އެއްވެސް ސަވާބެއްވެސް ނުލިބޭނޭ. މީ ރަނގަޅު ވާހަކައެއްތޯ؟ ދަރަނި އަދާ ކުރުމަކީ މުހިއްމު ކަމެއްތޯ؟ ބައެއް މީހުން މާބޮޑު އަހައްމިޔަތުކަމެއް މިކަމަކަށް ނުދޭ. އާދެ، ދަރަނި އަދާކުރުމަކީ އެއީ މުހިއްމު ކަމެއް. އެކަމަކު ރޯދައިގެ އަޅުކަމާ ގުޅުން ހުރި ކަމެއް ނޫން އެއީކީއެއް. ރޯދައިގެ އަޅުކަމާ ގުޅުން ހުރި ކަމެއް ނޫން އެއީކީ. ރޯދަ އޭނާ ހިފާ ރޯދައިގެ ސަވާބު އޭނާ ލިބޭނެ ބަރާބަރަށް. ރޯދައިގެ ސަވާބު އޭނާ ލިބިގެން ދާނެ. އެ ރޯދަޔަކާ ގުޅުން ހުރި މައްސަލައެއް ނޫން އެއީކީ. އެކަމަކު ދަރަނި އަދާކުރުމަކީ މުހިއްމު ކަމެއް. އެ ދަރަނި އަދާނުކޮށް އޮއްވަ އޭނާ މަރުވެއްޖިއްޔާ، އޭނާގެ ބޮލުގަ އެޅިފަ އޮންނާނެ ޒިންމާ ގިޔާމަތާ ޖެހެންދެން އޭނާގެ ފަރާތުން އެ އަދާވެއްޖައުމަށް ދާންދެން. ދެން އެ ގިޔާމަތާ ހަމައަށްވެސް އޭނާގެ ފަރާތުން އެ އަދާ ނުވެ އޮވެއްޖެ ކަމުގަ ވާނަމަ، ގިޔާމަތްދުވަހުގެ އޭނާގެ ހެޔޮ ޢަމަލުން އޭނާ އެ ދަރަނި އަދާކުރަން ޖެހޭނެ. އެ ދުވަހަކީ އެއީ އެއްވެސް މީހަކު އަނެކާއަށް އޭނާގެ ހެޔޮ ޢަމަލެއް ދޭކަށް ތައްޔާރަކަށް ހުންނާނެ ދުވަހެއް ނޫން. ބައްޕަ މީހާ މަންމަ މީހާ އޭނާގެ ދަރިޔަކަށް ހެޔޮ ޢަމަލެއް ދޭކަށް ތައްޔާރަކަށް ހުންނާނެ ދުވަހެއް ނޫން. ދަރިފުޅު މަންމަޔަކަށް، ބައްޕަޔަކަށް، އަނބިމީހާޔަކަށް، އެއްވެސް މީހަކަށް އޭނާގެ ހެޔޮ ޢަމަލުން އެއްޗެއް ދޭކަށް ތައްޔާރަށް ހުންނާނެ ދުވަހެއް ނޫން އެ ދުވަހަކީ. ކޮންމެ މީހަކަށް ވެސް އެ ދުވަހުގަ ފައިދާއެއް ކުރާނެ އޭނާގެ ހެޔޮ ޢަމަލުން. އެކަމަކު އޭނާގެ ހެޔޮ ޢަމަލުކޮޅުތައް ދޫކޮށްލަން ޖެހޭނެ. އޭނާ އެ ދަރަންޏާ އެއްވަރަށް އޭނާ ހެޔޮ ޢަމަލުތައް އެމީހާ ދޭން ޖެހޭނެ، އެކަން އަދާ ނުވެ އޮވެއްޖެ ކަމުގަ ވާނަމަ. އެހެންމަ ދަރަންޏަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް އަދާ ކުރަން ޖެހޭ އެއްޗެއް. ދަރަނި އޮއްވަ ޖިހާދުކޮށް ޝަހީދުވިޔަކަސް އެކަމެއް ބޮލަކުން ކެނޑިގެނެއް ނުދޭ އަދާ ނުކުރެވޭހާ ހިނދަކު. ދަރަނި އެކަން އަދާ ނުކުރެވޭހާ ހިނދަކު އެ ފިލައިގެނެއް ނުދޭ އޭނާގެ ބޮލަކުން ﷲ މަގުގަ ޝަހީދުވިޔަސް. އެހެންމަ އެކަން ވިސްނަން ޖެހޭނެ. ހަމަ އެފަދައިން ދަރަނިވެރިޔާ އޭނާ ދަރަނި އަދާ ކުރެވެން ހުރެ އަދު ނޫން މާދަމާ ކިޔުން. ދަރަނި އަދާ ކުރަން ޖެހޭ މީހާޔަށް އަދު ނޫން މާދަން ކިޔުން. އަދު ނޫން މާދަން ކިޔުން އެނގެއެއްނު ދޯ. އެ މާދަން، މާދަންނޭ، މާދަންނޭ. އެގޮތަށް ކިޔާ މީހުން އެބަ ހުރޭ އަންނަ މަހު، އަންނަ މަހު މިވެނި ދުވަހަކު ދޭނަމޭ، އަންނަ މަހު މިވެނި ދުވަހަކު ދޭނަމޭ. އޭނަ އެބަ ހުރި ދެއްކެން. އެގޮތަށް مطل الغني ظلم ޙަދީޘް ކުރައްވަނީ. ތަނަވަސްކަން ލިބިފައިވާ މީހާ އޭނާ ދަރަނި އަދާކުރެވެން ހުރެމެ، އޭނާ އެގޮތަށް ފަސްކުރުން، އަދު ނޫން މާދަން ކިޔުން، އެއީ އަނިޔާއެކޭ ބޮޑު. އަނިޔާއެކޭ އެއީ. އޭނަ ފަޟީޙަތްކުރުން ހުއްދަ. މުޖުތަމަޢުގަ އޭނަ ފަޟީޙަތްކުރުން ހުއްދަ. އެހެންމާ އެ ބޮޑު ކަމެއް އެއީ ދަރަނި އަދާކުރުމަކީ. އެއީ ދަރަނި އަދާކުރުމަކީ ބޮޑު ކަމެއް. އެއީ ދަރަނީގެ އެންމެ ޤުރުއާނުގެ އެންމެ ދިގު އާޔަތް އޭނި ދަރަންޏާ ބެހޭގޮތުން ބާވާލައްވާފަ. يا أيها الذين آمنوا إذا تداينتم بدين إلى أجل مسمى فاكتبوه. ދަރަނި ނަގާއިރުގަ ކަންތައް ކުރަން ޖެހޭ ގޮތްވެސް އޮތީ އާޔަތުގަ ބަޔާން ކުރައްވާފަ. ލިޔަން ޖެހޭނެ ކަމާ، ދެ ހެކިން ހެކި ކުރަން ޖެހޭނެ ކަމާ، ހުރިހާ ކަމެއް އޮތީ އާޔަތުގަ ބަޔާން ކުރައްވާފަ. އެ ކަންތައް އެގޮތަށް ކުރަން ވެސް ޖެހޭނެ. ދަރަނީގެ މުއާމަލާތެއް ކުރަންޏާ، އެ އާޔަތުގަ އަންގަވާފަ އޮތް ގޮތަށް އެކަން ކުރަން ޖެހޭނެ. ކިތަންމެ އިތުބާރު ހުރި މީހެއް ކަމުގަ ވިޔަސް. އަޞްޙާބު ބޭކަލުން އެ އާޔަތް ބާވާލައްވާފަ އޮތީ އެންމެ އިތުބާރު ހުރި ބޭކަލުން އެއީ. އެކަމަކު ވެސް އެ ބޭކަލުން އޮތީ ބާވާލައްވާފަ. އެހެންމާ އަދި އަހަރެމެންގެ ތެރެއަކު ނެތޭ އެހާ އިތުބާރު ހުރި މީހަކު ވެސް. އެ ބޭކަލުން ހާ. އެހެންމާ އަޅުގަނޑުމެން އަދި މާ ބޮޑަށް ޖެހޭނެތާ އެ ބަލަން ޢަމަލު ކުރަން. އެހެންމާ އެ އާޔަތުގަ އޮތް ގޮތަށް ޢަމަލު ކުރަން ޖެހޭނީ ދަރަނީގެ މުއާމަލާތެއް ކުރަންޏާ ކޮންމެ މީހަކާ ވެސް. އާދެ. އާދެ. އާދެ، މި ޕްރޮގްރާމުގަ އަދިވެސް އަޅުގަނޑުމެންނަށް ހަމަ ސުވާލުތަކެއް އެބަހުރި ލިބިފަ. އެހެން ނަމަވެސް މި ޕްރޮގްރާމް މިރެއަށް ދެން މި ނިންމާލަނީ. މިއަންނަ އެޕިސޯޑުގަ މި ދެން ހުރި ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ އުއްމީދުގަ. ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ، އަދި ދީނުގެ ކަންކަން އަހާ އޮޅުންފިލުމަށްޓަކާ އަބަދުވެސް މަސައްކަތްކުރާ ބައެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.